ބޭނުންވާ ތަންތަނަށް ދިޔުމަށްޓަކާ ކްރިސްޓޯސް ފޮނުވާ ކާރު ކޮންމެ ދުވަހަކުވެސް ހެނދުނު އާދޭ. އަބަދުވެސް އިންނަނީ އެއް ޑްރައިވަރެއް. ތަނަށް ފަރިތަ، ލޯހުޅުވޭ، ހިތްހެޔޮ މީހެއް. ރޭގަނޑު ޑްރައިވަރު ދާފަހުން ކަމެއް ޖެހުނަސް ގުޅާލުމަށް ނަންބަރެއް ދީފަ އޮވޭ. ދުވަހަކުވެސް ގުޅާކަށް ނުޖެހޭ، އެއީ ކުއްލި ކަމެއް ރޭގަނޑު ނުޖެހޭތީ. ނަވީން އެ ކާރު ބޭނުންކުރަނީ ހަމައެކަނި ޒޯއީގެ ބޭނުންތަކަށް. ނަވީން ތާކަށް ދާން ވެއްޖެޔާ ދަނީ ހިނގާފަ ނުވަތަ ޓެކްސީއެއްގަ. ޒޯއީ ހޭލީއްސުރެ ނިދަން ވަންދެން ނަވީން ހުންނަނީ ޒޯއީގެ ޚިދުމަތުގަ. ނޯކަރެއް ފަދައިން. ލޯބިވެރިއެއް ފަދައިންނެއް ނޫން. މަށަށް ވަރަށް އެބަ އުނދަގޫވޭ. ޝަކުވާގެ ރާގެއްގަ ޒޯއީ ބުނި. ހެނދުނުގެ ވަގުތު. ގަސްތަކުން ބިނދެގެން ޒޯއީ ގެނައި ތާޒާ މާތަކުގެ ތަނޑިތައް ބުރިކޮށް، ވަކި ތަރުތީބަކުން ބިއްލޫރި މާވަށީގަ އަތުރަމުން ގެންދިޔަ. އެކަމުގަ އެހީވާން ނަވީން އިން. މުޅި ތަނަށް ފެތުރިފަ ވަނީ ހިތަށް އުފާވެރިކަން ގެނެސްދޭ ކަހަލަ މީރު ވަހެއް. އެކި ކުލަކުލައިގެ ޓިއުލިޕާ، ލެވެންޑަ، ޑޭޒީ މަލާ، ފިނިފެންމާ. ކޮންކަމަކަށް؟ ފިނިފެންމަލެއް ދިއްކޮށްލަމުން ނަވީން ސުވާލުކުރި. ޒޯއީ އިސްޖަހާލައިގެން މާތައް އަތުރަން އިން. ކުއްލިއަކަށް އިސްއުފުލާލާފަ ނަވީނަށް ބަލާލި. މަށަށް ހީވަނީ ތީ އެހެން މީހެއްހެން. ޒޯއީގެ މޫނުމަތިން ބީރައްޓެހިކަން ފާޅުކުރަމުން ބުނި. ޒޯއީގެ ތޫނުފިލިކަމަށް ނަވީން ހިތާހިތުން ތައުރީފް ކުރި. ލޯތްބަކީ އެއީއޭ ހިތަށް އެރި. އިހުސާސްތަކުން ތިމާގެ ލޯބިވެރިޔާ ދެނެގަންނަން ނޭނގޭނަމަ، އެއީ ލޯތްބެއް ނޫން. އެއީ؟ ހިނިތުންވެލާފަ ނަވީން ބުނެލި. މަ ބުނީމެއްނު، މަށަކަށް މަގޭ ބާރުތައް އެއެއް ނޫނޭ. ޒޯއީ އޮޅުން ފިލުވާދިން. ތީ މަގޭ ލޯބި. މިގޭގެ ވެރިޔަކަށް ވާން ހުރި މީހާ. އާރާބް ނުޖެހޭނެއްނު މިގޭގެ ނޯކަރުން ކުރާ ކަންކަން ކުރާކަށް. ގޭޓުގެ އިސްކުރު ބާރުކޮށް، ގަސް ކޮށާ، މަގޭ ގޮނޑި ފޮހެ. އެކަންތައް ކުރާ ބަޔަކު އެބަ ތިއްބެއްނު. ތީ އާދައިގެ މީހެއް ނޫނޭ. ކުރިންވެސް އެހެނެއް ނޫޅެމެއްނު. ނަވީނަކީ ނޯކަރެއް. ހަގީގަތަކީ އެއީ. ގޭގެ އާދައިގެ ކަންތައްތައް ބައެއްފަހަރު ނަވީނަށް ކުރެވެނީ އެހެންވެ. ނަވީންގެ ޒިންމާޔަކީ ވެސް އެއީ. ނަވީނާ ޒޯއީގެ ދެމެދުގަ ދަމާފަ އޮންނަ ރޮނގު ޒޯއީއަށް ނުފެންނަނީ. ނަވީނަށް ވަރަށް ސާފުކޮށް ފެނޭ. ޒޯއީ، ނަވީން ހަމަޖެހިލާފަ ބުނި. އަހަރެން ބޭނުންވަނީ އިންސާނަކަށްވާން. އިންސާނުން އުޅޭ ގޮތަށް އުޅެ، އިންސާނުން ވިސްނާހެން ވިސްނަން. ބައްޕައަށް ހީވެސް ވެގެން ނުވާނެ މަށަކީ އިންސާނެއް ނޫނޭ. ޒޯއީ ކުރަންވީ ކަމަކީ މަށަށް އެހީވާންވީ، ދަސްކޮށްދޭންވީ. ޒޯއީ ކުއްލިއަކަށް ނަވީންގެ ގަމީހުގަ ހިފާ ގާތަށް ދަމައިގަތް. ލާނެތް ގޮތަކަށް ނަވީނަށް ބަލާލި. އޭރުން މަށަށް ކޯއްޗެއް އޮތީ؟ ޒޯއީގެ ސުވާލުގަ އެތައް މާނައެއް ފޮރުވިފަވޭ. ކީއްވެގެންތަ މާ ދުރުގަ ތި ހުންނަނީ؟ ކޮންމެސް ސަމާސާއެއް ކޮށްލަބަލަ، ކުރިން އަބަދު ކުރަމެއްނު. ބޭނުންނަމަ، ޒޯއީގެ އަތް ފޮޅުވާލާފަ ދުރަށްޖެހިލުމަކީ ނަވީނަށް އެއްވެސް ކަމެއް ނޫން. އެކަމަކު، އެ ދެމެދުގަ އޮތް ރޮނގު އެވަގުތު ނަވީނަށް ފެނުނީ ފުސްކޮށް. އުސޫލުތަކުން ނަވީން ބަނދެވިފަ ވިޔަސް، ޒޯއީއަކީ ރީތި ކުއްޖެއް. ހަތަރުކަޅި ސީދާވެއްޖެނަމަ، އެސްފިޔަ ޖަހާލަން ދެލޯ ބޭނުން ނުވާ ކަހަލަ ނާޒުކު ކުއްޖެއް. ނަވީނަށް ހުރެވުނީ. ކޮންކަމަކާ ބިރުން ތިއުޅެނީ؟ ސިއްރު ސިއްރުން ޒޯއީ އަހާލި. ދުރަށް ނުދެވުނު ތާނގަ ނަވީނަށް ޖެހިލެވުނީ ގާތަށް. ހިތް ކޮންޓްރޯލް ނުކުރެވުނު ތާނގަ ހިތުގެ ލަގަން އަތުން ދޫވި. އަމިއްލަ އިޚްތިޔާރުން ބޭރަށް ނަވީނަށް ފައިއެޅުނީ ވަރަށް ކުޑަ ހިނދުކޮޅަކަށް. އިންސާނަކަށް ވީތީ. އެއީ ކުރިން ތައްޔާރުނުވެ ހުއްޓާ ކުރިމަތިވާ ކަހަލަ ދަނޑިވަޅެއް. ކުއްލިއަކަށް ޖަހާ ކަހަލަ ރާޅެއް. ކުއްލިއަކަށް ވެހިގަންނަ ކަހަލަ ވާރޭ. އެވަގުތު ތަނަށް ފެތުރިގެން ދިޔަ ލުއި ރޯޅިއަކާއެކުގަ މޭޒުމަތީގަ ހުރި މާފިޔަތައް ނަށަން ފެށި. އެ ދެމެދުގަ ދުރުމިނެއް ނުވާވަރަށް ނަވީން ގާތަށް ޖެހިލި. ނޫން، ޖެހިލެވުނު. އެތަނުގަ އެހެން މީހަކު ފެންނާކަށް ނެތް. ފެންނަން ހުރިނަމަވެސް، އެކަކަށްވެސް ސަމާލުކަމެއް ނުދެވުނީސް. ކުއްލިއަކަށް ބާރު އަޑެއް އިވިފަ، ބިއްލޫރި މާވަށި ކުނޑިކުނޑިވެ ފެންތައް ވަޔަށް ބުރައިގެން ދިޔަ. ޒޯއީ! ނަވީނަށް ހަޅޭއްލަވައިގަނެވުނު. އެކަކަށްވެސް މާބޮޑު އަނިޔާއެއް ނުވޭ. އެހެން ނަމަވެސް، ވިއްސައިގެން ދިޔަ ބިއްލޫރިކޮޅަކުން ޖެހިފަ، ޒޯއީގެ އަތް ކަނޑައިގެން ދިޔަ. އިނގިއްޔެއްގެ ބަދައެއްގެ ދިގުމިނުގަ އިސްތައްޓެއްހާ ހިމަ ލޭރޮނގެއް އެތަނުން ފާޅުވި. ކިހިނެއް އެވީ؟ ޒޯއީ ސުވާލުކުރި. ވީ ކީއްކަމާ އެކަން ކުރާނީ ކާކުކަން އެނގޭތީ، ނަވީންގެ ހިތަކު ސުވާލެއް ނުއުފެދޭ. ޒޯއީގެ އަތް ފޮހެލާފަ ނަވީން ބަލާލި. ނަސީބަކުން ތެޔޮހަން ގޮއްސަ ހުރިކަން އެކަނި. ވާން އުޅުނީ ވެގެން ނުވާނެ ކަމެއް. ކްރިސްޓޯސްއާ އާރާބް ދަމާފަވާ ރޮނގާ އެލީސިޔާގެ ލޯބި ނަވީން ހަނދާންނެތުނީ ކީއްވެ؟ ނަވީންގެ ހިތަށް އެރި އެ ސުވާލުތަކަށް ނަވީންގެ އަމިއްލަ ނަފްސު ޖަވާބުވެސް ދިން. އިންސާނަކަށް ވީތީ. ޖަޒްބާތުގާ ޖެހުމުން އަމިއްލަ ހިތް އިޚްތިޔާރުން ބޭރުވުމަކީ ބައެއް އިންސާނުގެ މިޒާޖުގާ ހުންނަ އުނި ސިފައެއް. ހީވީތަ މަށެއް ނެތޭ؟ ނުރުހިފައިވާ އަޑަކުން ފިރިހެނަކު ބުނި އަޑު ޒޯއީއަށް އިވުނު. ދެމީހުން ވެސް ސިހިފާ ބަލާލި. އެމީހަކު ވާހަކަ ދެއްކީ ނަވީން ދަންނަ ބަހަކުން ނޫން. ފެންނަން ހުރީ ނަވީނާ ދާދި އެއް އިސްކޮޅެއްގެ މީހެއް. ކުލަ ކަޅު. ވަރަށް ތުނި ތުނބުޅި މަތިމަހެއް ހުރި. ބޮލުގެ އިސްތަށިގަނޑު ދިގު. މުށިކުލަޔަކަށް ދާ ފަން އިސްތަށިގަނޑު ހުރީ ފަހަތަށް އައްސާފަ. ގްރީސްގެ ދަރިފަސްކޮޅުން ފެންނަ ސިފަތައް އެމީހާގެ މޫނުގެ ގުނަވަންތަކުން ފެންނަން ހުރި. އޭނާ ލައިގެން ހުރި އަތްކުރު ހުދު ޓީޝާޓްގެ މަތިން ވެސް އެ ހަށިގަނޑުގެ ވަރުގަދަކަން އެނގޭހާވޭ. ލައިގެން ހުރި ނޫކުލައިގެ ޖީންސްގެ ޖީބުގަ އެއްއަތުގެ ބޮޑުވައިއިނގިލި އަޅުވާލައިގެން ހުރިއިރު، އޭނާ ހުރީ ހުސްފައިގަ. އެހެން ނަމަވެސް ވަރަށް ހަމަޖެހިފަ. ތީ ކާކު؟ ޒޯއީ އެހި. ކިހިނެއް އެތެރެއަށް ވަނީ؟ މަ ބޭނުން ތާކަށް ބޭނުން އިރަކު ވަދެވޭނެ. އެމީހަކު ޒޯއީއަށް ޖަވާބު ދިން. ދެން ކުރިމަތިލީ ނަވީނާ. އޭ، މަ ދެއްކި ވާހަކަ ހަނދާން ނެތުނީ. ކީކޭ ދެން ބުނާނީ؟ މޭޒުމައްޗަށް ބަންޑުންވި ފެންތައް ތަޅުންގަނޑު މައްޗަށް އޮހެން ފެށި. މަވެސް ހައިރާންވެއްޖެ ނުވެސް ދަންނަ މީހަކު މިގެއަށް ވަނީތީ. އެހިސާބަށް ބުނެފަ ޒޯއީ އެނބުރުނީ ނަވީނާ ދިމާއަށް. ދޮރު ރަނގަޅަށް ނުލެއްޕިތަ ހުރީ؟ ނެރޭ އޭނަ. ޒޯއީ ވާހަކަދައްކަމުން ގެންދިޔައިރު ނަވީނަށް ބަލާލެވުނީ އެމީހާއަށް. އެވަގުތު އޭނާގެ ދެލޮލުގަ ވިދުވަރެއް ދުވެލި ކަހަލަ. އެގޮތަށް އިޝާރާތް ނުކުރިނަމަވެސް އެއީ އާރާބްކަން ނަވީނަށް އެނގޭ. ސިފަ ބަދަލުކުރިޔަސް އާރާބްގެ ވައްޓަފާޅި ބަދަލެއްނުވޭ. ކުރެވެން އުޅުނު ކަންތަކާމެދު ހިތާމަކުރާ ކަހަލަ ގޮތަކަށް ނަވީން އިސްޖަހާލި. އޭރު އާރާބް ހުރީ ނަވީންގެ ކުރިމަތީގަ. އެއީ އެސްފިޔަ ޖަހާލާ ވަރަށްވުރެވެސް ކުޑަ ވަގުތުކޮޅެއް. ނަސީބެއް ކަލޭ ގައިގަ މަށަށް އަތްނުލެވޭކަން. އާރާބް ވަރަށް ފާޅުގަ ބުނި. ހަމަ ނަސީބެއް. ކަލޭގެ ރައްކާތެރިކަމަށް ކްރިސްޓޯސް ވަރަށް ގިނަ މަންތަރު ހަދާފަ ހުރި. އެހެންނޫންނަމަ މިދައްކާ ވާހަކަ އަޑުއަހާކަށް ކަލެއެއް ނުހުންނާނެ. ކިހާ ސާފުކޮށް މަބުނިން ޒޯއީ ލޯބިވަނީ މަދެކޭ. މަގޭ ސިފަ ކަލެޔަށް ލިބުނެއްކަމަކު ކަލެޔަކީ މަށެއްނޫނޭ. ނުބުނަން. ނަވީނަށް ބަލާލެވުނީ ޒޯއީއަށް. ޒޯއީ ހައިރާންވެފަ އެއްފަހަރު ނަވީނަށް އަނެއްފަހަރު އާރާބަށް ބަލަބަލާ އިން. ނަވީން ބޭޒާރުވެ ނިމިއްޖެ. ދެން ފެނުނީ އާރާބްގެ ސިފަޔަށް އެމީހާ ބަދަލުވިތަން. ނަވީނަށް ހީވީ ލޯގަނޑަކުން ނަވީން ފެނުނުހެން. ހަމައެކަނި ތަފާތީ އާރާބް ލައިގެން ހުރި އަންނައުނު އެކަނި. ޒޯއީއަށް ހަޅޭއްލަވައިގަނެވުނު. އެ އަޑު މަޑުވީ ޒޯއީ އަމިއްލައަށް އަނގަމަތީގަ އަތްއެޅުމުން. މަ ކުރަން ބޭނުން ނުވި ކަންތައް ކުރަން މި ޖެހުނީ. ވަރަށް ރުޅިއައިސްފަ މަޑުމަޑުން އާރާބް ބުނި. ގޭމް ނިމުނީ. ނަވީނަކަށް ގަބޫލެއް ނުކުރެވުނު. ބިރުވެރި ހުވަފެނަކަށް ވެފަ ހޭލެވޭނެ ނަމައޭ ހިތަށް އެރި. ކުރެވުނު އެންމެ ކުށަކަށްޓަކާ ކުރި ހުރިހާ އުއްމީދެއް ފެނަށްވެގެން ދިޔައީ. މަށަށް އަތްނުލެވޭނީ ކަލޭ ގައިގަ. އާރާބްގެ ރުޅިގަނޑު ހިސާބުން ވެސް މަޑެއް ނުވޭ. ކަލޭގެ އަމިއްލަ ވަޒަނުގަ އުޅޭ ކަލޭގެ ބައްޕަ، ކަލޭގެ މަންމަ، މި ރަށުގަ އުޅޭ ކަލޭގެ ލޯބިވެރިޔާ، މި އެންމެންނަކަށް މަށަކާ ކީ؟ މިތާ މަ ހުރެފަ އެ އެންމެންގެ ނޭވާހޮޅި ބުރިކޮށްލާފަ ވައްޓާލަން ނުނަގާނެ ސިކުންތެއްވެސް. ކުއްލިއަކަށް ވައި ގަދަވާން ފެށިހެން ނަވީނަށް ހީވި. ނަވީނަށް އިވެނީ އަޑު. ވަރަށް ބޯކޮށް ވާރޭ އަންނަން އުޅޭ ކަހަލަ. ދެފަހަރަކު ގުގުރި ޖަހާލި. އިންތިހާޔަށް އަޑުގަދަ. އާރާބް އޭނާގެ ބޮލާ ދިމާއިން މައްޗަށް އެއް އަތް ނެގި. ޝަހާދަތް އިނގިލިން ކަނާތް ފަރާތަށް ވަށް ބުރެއް އަޅަން ފެށި. މަށަށް މާފް ކުރޭ. ނަވީން އާދޭސް ކުރަން ފެށި. ހެޔޮނުވާނެ މަށަށް މާފް ކުރޭ. ދުވަހަކުވެސް، ދުވަހަކުވެސް ދެން ކަހަލަ ކަމެއް ނުކުރާނަން. އަދި އެއް ޗާންސް ދީ، ހެޔޮނުވާނެ އެއް ޗާންސް ދީ. އާރާބް އަތް ތިރިކޮށްލުމާއެކު އަޑުތައް ކެނޑުނު. ޖައްވު ހަމަހިމޭންވި ކަހަލަ. އެންމެ ޗާންސެއް. އާރާބްގެ އިނގިލި ނަވީންގެ މޫނުގަ ޖެހޭނުޖެހޭ ވަރަށް ކައިރިކޮށްލާފަ ބުނި. ޒޯއީ ގެންގޮސް އެނދުގަ ބާއްވާ. ހޭލެވޭއިރު އޭނަ ނުހުންނާނެ ހަނދާނެއް. ކުއްލިއަކަށް އާރާބް ގެއްލުނު. ތަނަށް ފަޅުކަން ވެރިވި. ނަވީން ބަލާލިއިރު ޒޯއީ އިނީ ގޮނޑީގަ ކަރުއެލިފަ. ހީވަނީ ނިދިފަ އިންހެން. ނަވީންގެ ބޮލުގަ ދެއަތުން ނަވީނަށް ހިފަހައްޓާލެވުނު. ކިރިޔަ ކިރިޔާ ސަލާމަތްވުމުން ނަވީން ހުރީ ހުރި ފިޔަވަޅުމަތިން ގުޑާލަން ނޭނގިފަ. އިރުކޮޅަކު ހުރެފަ ޒޯއީގެ ގޮނޑި ގެންގޮސް ޒޯއީގެ ކޮޓަރިއަށް ވެއްދި. ޒޯއީ ނަގާ އެނދުގަ ބޭއްވި. ގައިމަތިން ރަޖާ އަޅާލި. ނިދާލާފައި ގޮތުން ޒޯއީގެ ރީތިކަން ދެގުނައަށް އިތުރުވެފަވާ ކަހަލަ. އެކަމަކު، ނަވީން ރޯފިލައިފި. އިބްރަތްތެރި ފިލާވަޅެއް ލިބިއްޖެ. އަވަހަށް ކޮޓަރިން ނުކުމެފަ ދޮރު ލައްޕާލި. އޭރު މުޅި ތަނަށް ވިއްސިވިހާލިވި މާފިޔަތަކާ ފުޅިތޮށިތަކެއް ނެތް. އެފަދަ ކަމެއް ނުހިނގާ ކަހަލަ. ނަވީން ގަޑިއަށް ބަލާލި. އެލީސިއާ އަންނަން ބުނި ގަޑި ޖެހެން އޭރު ކައިރިވެސް ނުވޭ. އެލީސިއާ ގެޔަށް ދިޔައީ ދެ ކަމެއްގަ. އެއްކަމަކީ ގެޔަށް ނުދެވޭތާ މާ ގިނަ ދުވަސްވުން. އަނެއްކަމަކީ އަގަތާގެ ކައިވެނި. އަގަތާއަކީ ގުޅުމުގެ ގޮތުން ބަލައިފިނަމަ، އެލީސިއާ ދުރުތާ ތިމާގެ ދައްތައެއް. ދައްތަޔަކަށްވުރެ ބޮޑަށް އެލީސިއާ ދެކެނީ ގާތް ރައްޓެއްސެއްގެ ގޮތުގަ. ގިނަ ދުވަސް ކޮށްފަ އެލީސިއާ ގެޔަށް އައުމުން އެންމެންގެ ހިތުގަވެސް އެލީސިއާއަށް އޮތް ލޯބި އިތުރުވެފަވޭ. ދުވަސް ވޭތުވެގެން ދިޔައީ މަޖަލާ ސަމާސާގަ. މެންދުރުން އެނބުރިތަނާ މޫސުން ބަދަލުވާން ފެށި، ލިބުނު ހޫނު ޚަބަރެއްގެ ހިޔަނި މުޅި ގޭތެރެއަށް ފެތުރި ހަމަހިމޭންވި. ކާކު އަޅެ ހީވެސް ކުރާނީ؟ ފިކުރު ބޮޑުވެފަ މަންމަ ބުނި. މަށެއް ދެނެއް ނުދާނަން އެ ޕާޓީއަކަށް. މިއޮއް ހުރިހާ ދުވަހު އެ އުޅުނީ އަހަރުމެންނަށް އެކަން ސިއްރުކޮށްގެން. ޕާޓީއަށް ނުދެވޭތީ އެންމެން ހިތާމަކުރި. އެކަމަކު އެލީސިއާ ކަންބޮޑުވީ އެކަމަކާ ނޫން. ދެން ވީކަމެއް އެ ވީ. މައްސަލަ ހައްލުކުރެވޭތޯ މެދުމިނުގެ ފިކުރެއް ގެންގުޅޭ ބައްޕަ ބުނި. އަގަތާއަކީ އަހަރުމެންގެ ދަރިއެއް ނޫންތަ؟ ޕާޓީއަށް ގޮސްލާފަ އައިމަ އެހެން ބަޔަކު އަހަރުމެންނާ ދިމާއަށް ދިއްކުރާނެ އިނގިއްޔެއް ނޯންނާނެ. އެކަކުވެސް ގޮސްގެން ނުވާނެ. މަންމަގެ ހަރުކަށި އަމުރު އައި. މިރަށުން މީހުން ހުސްވެގެންތަ އޭނަ މުސްލިމަކާ އިންނަން ޖެހުނީ؟ އެލީސިއާ ނުތަނަވަސްވީ ނަވީނަކީ ވެސް މުސްލިމަކަށް ވީމަ. މުސްލިމުން ދެކެ މަންމަ އެހާ ރުޅިއަންނަ ކަމެއް އެލީސިއާ ނުދެނަހުރި. ޕާޓީ ކެންސަލްވުމުން އެލީސިއާ އިތުރަކަށް ގެޔަކު މަޑެއް ނުކުރޭ. އަންނަ ވާހަކަ ނަވީން ގާތުގަ ބުނެފަ ދަތުރަށް ފެށީ. ނަވީން އެހުމުން ވެސް އިތުރު ތަފްސީލެއް ނުދިން. އޭރު މެންދުރު 5 ވެއްޖެ. ޒޯއީއެއް ނުހޭލާ. ނަވީން ހުރީ ގޭގެ ދޮރާށި ފެންނަ ހިސާބުގަ. މަގުމަތީގަ ހިނގާލަ ހިނގާލަ. އަވިދީފަ އޮތް ނަމަވެސް، ހޫނުގެ މާބޮޑު އަސަރެއް ނެތް. އެވަގުތު ނަވީންގެ ލޮލުގަ އަޅައިގަތީ ކުރިން ނުދެކޭ ކަހަލަ ގަސްތަކެއް. އެއްދިމާއެއްގަ ހެދިފައިވާ 3 ފޫޓެއްހާ އުސްމިނުގެ ގަސްތަކުގަ ގިނައީ ކަށި. ތިން ވައްތަރެއްގެ ގަސް އެތަނުގަ ހުރި. ނަވީން ހަނދާންވީ ރަށުގަ އުޅުނުއިރު ގަސްގަހުން ކަށި ހޯދުމަށް ނަވީން ލައްވާ ބައްޕަ ކުރުވި މަސައްކަތް. ރަށުން ލިބެން ހުންނަ އެފަދަ ހުރިހާ ކައްޓެއް ބޭނުންކޮށްގެން ކައްކާ ތެލަކީ، އަތްފައިގަ ވާގިނެތުމުން ހަދާ ވަރަށް ކާމިޔާބު ތެލެއް. ތެޔޮ ހަދާ ގޮތް ނަވީނަށް އެނގޭ. އެކަމާ ވިސްނަން ހުއްޓާ ފެނުނީ އެލީސިއާ ކާރުގަ އައިތަން. ފަހަތުން ނަވީން ވެސް ގެޔަށް ވަން. ކާރުން ފޭބިއިރު އެލީސިއާ ހުރީ ހިތްހަމަނުޖެހިފަކަން ނަވީނަށް އެނގުނު. ނަވީން ހީކުރީ ކޮންމެސް ގޮތަކުން އެލީސިއާ ހަމަޔަށް ޚަބަރު ދިޔައީ ކަމަށް. ނަވީން ގޮވާލުމުން ވެސް އެލީސިއާ މަޑެއް ނުކުރި. ފަހަތުން ގޮސް އެލީސިއާ ގަތުގަ ނަވީން ހިފި. ހަތަރުކަޅި ހަމަކުރިއިރު އެލީސިއާ ހުރީ ކިރިޔާ ނުރޮވި. ދިފާއުގަ ބުނާނެ އެއްޗެއް ނަވީނަކަށް ނޭނގުނު. ސޮރީ. ކުށް ގަބޫލުކުރާ ކަހަލަ ރާގެއްގަ ނަވީން ބުނި. ސޮރީ؟ ހައިރާންވެފަ އެލީސިއާ އެހި. ކޮން ކަމަކަށް؟ ބުނާނެ އެއްޗެއް ނަވީނަކަށް ނޭނގުނު. ޒޯއީއާ ނަވީނާ ދެމެދު ހިނގި ހާދިސާގެ އެއްވެސް މައުލޫމާތެއް އެލީސިއާއަކަށް ނޭނގެ. އެކަމަކު، އެކަން ނަވީނަށް އެނގުނުއިރު މާ ލަސްވެއްޖެ. ވާހަކައެއް ހަދާލަން ނުވަތަ ވާހަކަ އޮޅުވާލަން ބުނާނެ އެއްޗެއް ވެސް ނަވީނަކަށް ނޭނގުނު. އޯ! ހަނދާންވެގެން ބުނާ ކަހަލަ ރާގެއްގަ އެލީސިއާ ބުނި. މަށާ އެއްކޮށް ގެޔަށް ނުދެވުނީތީ. ޒޯއީގެ ލޯބީގެ ކުރިމަތީގަ ނަވީން ބަލިކަށިވިކަން އެއީ ނަވީނަށް ކުރެވެން އުޅުނު ވަރަށް ބޮޑު ކުށެއް. އެލީސިއާގެ ކުރިމަތީގަ ނަވީން އިސްޖަހާލީ އެހެންވެގެން. ނަވީންގެ ކުރިމަތީގަ ތިބީ ރީތި ދެ އަންހެނުން. ސިފަޔަށް ބަލައިފިނަމަ، އެ ރޭހުގެ ކުރި ލިބޭނީ ކާކަށްކަމެއް ނަވީނަކަށް ނޭނގެ. ކުރިން ހިތަށްއެރި ނަވީނަށް އާދެވުންނަމޭ، އެކަމަކު ޒޯއީ ދޫކޮށްލާފަ ނަވީން ކިހިނެއް ދާނީ؟ އުޒުރު ގަބޫލުކުރާ ކަހަލަ ރާގެއްގަ އެލީސިއާ ބުނި. އެކަމަކު މިހާރު ހިތަށްއަރާ ކޮންމެ ކަމެއްވެސް ވާނީ ރަނގަޅަކަށޭ. ކޮބާ ޒޯއީ؟ ނިދިފަ އޮތީ. ބޭޒާރުން ސަލާމަތްވީތީ ފުން ނޭވާއެއް ބޭރުކޮށްލާފަ ނަވީން ބުނި. ކޮންކަމަކާ އެލީސިއާ މޫޑު ސަކަރާތްވެފަ ތިހިރީ؟ ދިޔައިރު ތިހިނެއް ނޫން ހުރީ. އެލީސިއާވެސް އެކަން ސިއްރުކުރި. ބޭކާރު ގޮތުގަ ނަވީން ކަންބޮޑުވާކަން އެލީސިއާ ބޭނުމެއް ނޫން. ވަގުތު އައިސް ޖެހެންވާއިރަށް އެކަމާ ކުރިމަތިލާނެ ގޮތެއް އެލީސިއާ ހޯދާނެ. އެއްގޮތަކީ މަންމަ ރުއްސުން، އަނެއްގޮތަކީ އެލީސިޔާގެ ވިސްނުން ބަދަލުކުރުން. ދެން އެނގެއެއްނު މިއުމުރުގެ އަންހެން ކުއްޖަކަށް މައިންބަފައިން ޕްރެޝަރ ކުރާނީ ކޮން ކަމަކަށްކަން. ވާހަކައެއް ހަދާލުމަކީ އެލީސިޔާއަށް އުނދަގޫ ކަމަކަށް ނުވި. ކައިވެނި. މަށަށް މީހަކު ނުހޯދިއްޖިޔާ މަންމަޔޯ ހޯދާނީ. މަށަށް ކަމެއް ނުފޮރުވައްޗޭ. ނަވީން އެދުނު. ދެން ކީއްވެ ތިހާ އަވަހަށް ތި އައީ؟ ހަމަ ކުއްލިއަކަށް ނަވީން ދެކެލާ ހިތްވި. އެލީސިޔާ ގާތްވެލާފަ އަތުގެ ނުފުށުން ނަވީންގެ ކޮލުގަ ފިރުމާލަމުން ސިއްރު ސިއްރުން ބުނި. މީ ކޮންކަހަލަ ލޯތްބެއް؟ ތިހާ ގާތުގަ ހުންނައިރުވެސް މަށަށް ހީވަނީ ވަރަށް ދުރުގަ ހުންނަހެން. މި ހިތަކު ނެތް ނުރިހޭ އެންމެ ތަންކޮޅެއްވެސް. ނަވީންގެ އަތް ގެނެސް އެލީސިޔާގެ ހިތުގަ ޖެއްސި. އެ ހިތުގެ ވިންދު ކިހާ އަވަސްވެފަ ވާކަން ނަވީނަށް އިހްސާސް ކޮށްދިނުމަށްޓަކާ. ނަވީންގެ ދެލޮލަށް ވަކި ވަކިން އެލީސިޔާ ބެލި. ލޯބީގެ ފުންމިން ނޭނގޭ ފަދަ ކަނޑެއް އެ ލޮލުން ފެނޭތޯ. ހޯދަން ބޭނުންވި ލޯތްބަށްވުރެ ބޮޑަށް އެލީސިޔާއަށް ފެނުނީ ހާސްކަން، ކަންބޮޑުވުން. ކިހިނެއްވީ؟ އެލީސިޔާ އޯގާތެރިކަމާއެކުގައި އެހި. ކޮންކަމަކާ ނަވީން ތި ވިސްނަނީ؟ މަ ބޭނުމެއް ނޫން މިހެން އަބަދު އުޅޭކަށް. ނަވީންގެ ޖަވާބު ސާދާވެފަ އެހާމެ ސީދާ. ހިނގާ އަހަރުމެން ފިލަމާ. އަހަރުމެންނަށް ލޯއަޅާނެ ބަޔަކު ނެތް. އެއްވެސް މަޖުބޫރުކަމެއް ނެތް ތާކަށް ދާން ހިނގާ. އަހަރެން މިހާރު ވަރުބަލިވެއްޖެ. އަހަރުމެންގެ ލޯތްބާ ދުންފިންޏާ ހުރި ތަފާތަކީ ކޮބާ؟ ވާނުވާ ނޭނގި ދާންވީ ދިމާއެއް ނޭނގި އުޅެނިކޮށް ކޮންމެ ދުވަހަކުވެސް އިރު އޮއްސެނީ. ނަވީންގެ ދެއަތުގެ އިނގިލިތަކުން އެލީސިޔާގެ ރަންކުލައިގެ އިސްތަށިގަނޑު ރީތިކޮށްލުމަށްފަހު އެލީސިޔާގެ ނިއްކުރީގަ ބޮސްދިން. ހިނގާ ފިލަން. ނަވީން ތަކުރާރުކޮށް ބުނި. ނަވީނަށް އެނގޭނެ ކްރިސްޓޯސް ކިހާ އިތުބާރެއް ކޮށްފަކަން ޒޯއީ ބަލަހައްޓަން ނަވީނާ ހަވާލުކުރީ. އެލީސިޔާ ހަނދާންކޮށްދިން. ނަވީނަށް ފިލަން ހިތްވަރުދީގެން އެކަން ކާމިޔާބުވެއްޖިއްޔާ އެއަށްވުރެ ބޮޑު އުފަލެއް މަށަކަށް ނުލިބޭނެ. އެކަމަކު، މަ ބޭނުމެއް ނޫން މަށާހެދި ނަވީންގެ އަގުވެއްޓޭކަށް. އަނެއްކޮޅުން ކޮންމެ ތާކު އަހަރުމެން ފިލާ އޮތަސް ކްރިސްޓޯސް އަހަރުމެން ހޯދާނެ. ދެން މަ ކިހިނެއް ހަދަންވީ؟ ނިކަން ބާރަށް އެލީސިޔާ ގަޔާލާ ފިއްތާލަމުން ނަވީން ބުނެލި. ބުނޭ އެލީސިޔާ. މަށަކީ ހަމަ އާދައިގެ އިންސާނެކޭ. މީހެއްގެ ގޮތެއް މަށަކަށް ނޭނގެ. މަގޭ ހިތް މަށަކަށް އޮޅެއް ނުކުރެވުނު. މަގޭ އަމުރެއް ނުހިނގާ. އެ މަންޒަރު ނިކަން ސާފުކޮށް ޒޯއީއަށް ފެނުނު. އެހެން ނަމަވެސް، ގަބޫލުކުރަން އުނދަގޫވި. އާރާބް ލޯބިވި ހަމައެކަނި އިންސާނަކީ ޒޯއީ. އާރާބް އެހެން ބުނި އަދަދެއް ޒޯއީއަކަށް ނޭނގެ. ޒޯއީ އަލުން ކޮޓަރިއަށް ވަދެ އެނދުގަ އޮށޯތް. ވިސްނާލި. ކްރިސްޓޯސް އުފާވާވަރުގެ ބަދަލެއް ދީފަ ދެން ރަނގަޅުވާނެއްނު މަ ފިލައިގެން ދިޔަސް. ނަވީނަށް ވިސްނުނު މޮޅު ޚިޔާލެއް އެލީސިޔާ ހިއްސާކުރި. މިސާލަކަށް، ޒޯއީ އަމިއްލައަށް ހިނގޭވަރުކޮށްދެވިއްޖިއްޔާ؟ އޭ؟ އެލީސިޔާ ހައިރާންވެފަ އެހި. ކިތައް ޑޮކްޓަރުންނަށް އޭނަ ދައްކައިފި؟ ނަވީން ވަކި އެއްޗެއް ނުބުނޭ. އެކަން ކުރެވޭނެކަމުގެ ޔަގީންކަން ނެތީމަ. އެކަމަކު، ނުވާންވީ ސަބަބެއްވެސް ނަވީނަކަށް ނުވިސްނޭ. އެވަގުތު ޒޯއީގެ ކޯލެއް އައި. ފޯނަށް ބަލާލުމަށްފަހު، ނަވީން އަވަސްއަވަހަށް ގޮސް ޒޯއީގެ ކޮޓަރިއަށް ވަން. އެތަން ބަލަން އެލީސިޔާއަށް އެހާ ފަސޭހައެއް ނޫން. އެކަމަކު މަޖުބޫރު. ކޮންތާކު ތިއުޅެނީ؟ ނަވީން ވަނުމުން ޒޯއީ ބުނެލި އަޑު އިވުނު. ތުނިތުނި މަދިރިގޭގެ ހުދުކުލައިގެ ފޮތިގަނޑު ހުރީ ދަމާފަ. ކުޑަދޮރުން އެތެރެއަށް ވަންނަ މަޑު ރޯޅިން ދިރުން ގެނެސްދެމުން ދިޔަ ފޮތިގަނޑުގެ ތެރެއިން ނަވީނަށް ވަރަށް ފާޅުކޮށް ޒޯއީ ފެނޭ. ޒޯއީ ލައިގެން އޮތް ނިދާ ހެދުމަކީ ދާދި އެއްކަހަލަ ފޮއްޗަކުން ފަހާފައިވާ ފިޔާތޮށި ކުލައިގެ ހެދުމެއް. އެނދުގަ ޒޯއީ ބޭއްވިއިރު ލައިގެން އޮތީ ހެދުމެއް ނޫން. ކިތަންމެ އިރެއްތަ ހޭލާ އުޅޭތާ؟ ނަވީން ސުވާލުކުރި. ކިހިނެއް އަލަމާރިން ހެދުން؟ ނަވީން އެހިސާބަށް ބުނުމުން ޒޯއީ ރިމޯޓް ދައްކާލާފަ ފިތަކަށް ފިތާލި. ރިމޯޓުން ދުއްވާ ކާރެއް ފަދައިން ޒޯއީގެ ގޮނޑި ތަންކޮޅަކަށް ދުވެލި. މިތާ އެނދުގަ އިށީނދެބަލަ. ޒޯއީ ވަރަށް މަޑުމަޑުން ބުނެލި. ދޮރު ލައްޕާފަ އައިސް ނަވީން އިށީނީ ޒޯއީގެ ފައި ކައިރީގަ. ބޮޑު އެނދުގެ މެދުގަ އޮތް ޒޯއީގެ އަތުން ގޮދަޑީގަ ޖަހާލާފަ ގާތަށް އައުމަށް އެދުނު. ނަވީން އިންޗިއެއްގެ މިންވަރަށް ކުރިއަށް ޖެހިލި. ކިހިނެއްވީ؟ މާނައިން ފުރިގެންވާ ރާގެއްގަ ޒޯއީ ސުވާލުކުރި. މިފަހަރު އައިފަހުން ހާދަހާ ދުރުންނޭ ތިއުޅެނީ. ކިހިނެއްވީތަ؟ ކަމެއް ނުވޭ. ނަވީން އައިސް ޒޯއީ ދެއްކި ހިސާބުގަ އިށީން. ހިނގާ ބޭރަށް ނުކުމެލަމާ. ނިދާގަޑި އަދި ނުޖެހެއެއްނު. ނަވީނާ ވަރަށް ގާތަށް ޒޯއީ މަޑުމަޑުން ފުރޮޅިލި. ހޭލާ ހުންނައިރު މަގޭ ލޮލަށް މިހާރު އުނދަގޫވޭ. ނަވީންގެ އުނގުގާ ބޯއަޅާލަމުން ޒޯއީ ބުނި. ނިދީމަ ފެންނަ ހުވަފެން މާ ރީތި. މިއަދުވެސް ވަރަށް ރީތި ހުވަފެނެއް ފެނުނު. ވަރަށް ވަރަށް ރީތި. ދެމީހުން އުޅުނީ. އެކަމަކު، އެންމެ ރީތި ހިސާބުން ކުއްލިއަކަށް ބަދަލުވީ ބިރުވެރި ހުވަފެނަކަށް. ފާޑެއްގެ މީހެއް އައި. މަގޭ މި އަތްވެސް. އަތް ދައްކާލިއިރު އަތުގާ ލޭ ހިލިފާވާ ރޮނގެއް ހުރުމުން ޒޯއީއަށް ލިބުނީ ސިހުމެއް. ކުރިން ޒޯއީއަކަށް އެތަނެއް ނުފެނޭ. ކިހިނެއް އެހެން ވާނީ؟ ޒޯއީ މަޑުމަޑުން ބުނި. ހުވަފެނުގަވެސް ހަމަ މިތަނުގަ. ޒޯއީ ކީކޭތަ ތި ކިޔަނީ؟ ނޭނގޭކަމަށް ހަދާފަ ނަވީން ބުނި. ތިހެންނޭ ވާނީ ނުބައި ގަޑިގަޑީގަ ނިދަންޏާ. އަމިއްލަ ނިޔަފަތިން ގަޔާގެ ތަނެއް ކެނޑޭއިރުވެސް ޒޯއީއަކަށް ނޭނގެ. ކަންނެއްނުވެ ތެދުވެގެން ހިނގާބަލަ. އުރާލާ. ކުޑަކުއްޖެއް ފަދައިން ދެއަތް ދިއްކޮށްލާފަ ޒޯއީ އެދުނު. ނަވީން ވަގުތުން ޒޯއީ އުރާލި. އިތުރު ސުވާލެއް ނުވަތަ ޝަކުވާއެއް ކުރުމުގެ ފުރުސަތު ޒޯއީއަކަށް ނުދޭ. ގޮނޑީގަ ބޭންދުމަށްޓަކާ ނަވީން ހިނގާގަތް. ނަވީންގެ ކަރުގަ ޒޯއީ ދެއަތް އަޅުވާލި. މަގޭ އަތް ކަނޑައިގެން ދިޔައިމަ ކުރިން ވަގުތުން ރަނގަޅުކޮށްލަމެއްނު. ޒޯއީ ސަމާސާ ރާގެއްގަ ބުނި. އެގޮތަށް ރަނގަޅުކޮށްލަބަލަ. ނަވީން ވަކި އެއްޗެއް ނުބުނޭ. ޒޯއީ ގެންގޮސް ގޮނޑީގަ ބޭންދި. ދެންވެސް ނަވީންގެ ކަރުގާ އެޅުވި އަތެއް ޒޯއީ ނުނެގި. ނަވީން އޮތީ ފާޑަކަށް ހައްޔަރުވެފަ. އެއްޗެއް އަހާލަންތަ؟ ވަރަށް އާދައިގެ ރާގެއްގަ ޒޯއީ އެހި. އެލީސިއާ ރީތިތަ؟ ނަވީންގެ ހިތުގެ ވިންދު ކުއްލިއަކަށް އަވަސްވި. ދޭނީ ވަކި ކޮން ޖަވާބެއްކަމެއް ނޭނގުނު. ހަރަކާތް ހުއްޓިފަ އޮވެވުނީ. ޒޯއީ އިނީ ނަވީންގެ މޫނުމައްޗަށް އަރާ ހުރިހާ ކުލަވަރެއް ނިކަން ފަރުވާތެރިކަމާއެކު ބަލަން. ތީ ކޮންކަހަލަ ސުވާލެއް؟ ޗޮކެއް ކަނޑާފަ، ޒޯއީގެ ދެއަތް ނަވީންގެ ކަރުން ނައްޓުވާލަން މަސައްކަތްކުރަމުން ނަވީން ބުނި. ބުނެބަލަ. ޒޯއީ އެދުނު. އޭނަ ރީތިތަ؟ ރަންކުލައިގެ އިސްތަށިގަނޑާ، އޭނަ ހުންނަ ގޮތާ، ހިނގާ ގޮތާ، ހީނލާ ގޮތާ، އަޅައިގަންނަ ގޮތެއް ހުރޭތަ؟ މާ ލާނެއްވާނެ ކަމެއް ނެތް. އަތް ނައްޓުވާލާފަ ހިންދަމާލަމުން ނަވީން ބުނެލި. ތައްޔާރުވެގެން އާދޭ. ނަވީން ނުކުންނަން ހިނގައިގަތް. ޒޯއީ އިންގޮތަށް އިނީ. މަށަށް ފެނިއްޖެ މިއަދު. ނުބުނަން ހިތުލި ވާހަކަ ވެސް ޒޯއީއަށް ބުނެވުނު. ނަވީންގެ ފައިގާ ހީވީ ހިލިހިލާ ޖެހިހެން. ވަގުތުވެސް ހިނދުކޮޅަކަށް ހުއްޓުނު ކަހަލަ. ކުރީދުވަހުވެސް ފެނުނު. ރިހުން އެކުލެވިފާވާ އަޑަކުން ޒޯއީ މަޑުމަޑުން ބުނި. ނިކަން ބާރުލާފަ ޒޯއީ ގާތަށް ނަވީން ދިޔަ. ޒޯއީގެ ފެންކަޅިވެފާވާ ދެލޯ ފެނުމުން ނަވީނަށް ހަދާނެ ގޮތް ހުސްވި. ދޮގުހަދަން ބޭނުންވި. ތެދު ބުނަން މަޖުބޫރުވި. އޭނަގެ ސެންޓު ވަސް ދޯ އަރާބް ގަޔަށް މަށަށް ދުވި. ބެދެމުން ދިޔަ އަޑަކުން ޒޯއީ ބުނި. މަ މީ އާރާބެއް ނޫނޭ ޒޯއީ. ނަވީން ހިތްވަރުކޮށްފަ ތެދަށް ބުނި. ޒޯއީ ހައިރާންވެފަ ބަލަހައްޓައިގެން އިން. މީ ޒޯއީ ތި ހީކުރާ މީހާއެއް ނޫނޭ. ނަވީންގެ ރާގުގާ ވަނީ އޯގާތެރިކަން. މަގޭ ގަޔަކު ނުހުންނާނެ އާދަޔާ ޚިލާފް އެއްވެސް ބާރެއް. އެހެންވެ ޒޯއީ ތި ބޭނުންވާ އެއްވެސް ކަމެއް މަށަށް ނުކުރެވޭނީ. މަށަކީ އާދައިގެ އިންސާނެއް. ޒޯއީގެ ބައްޕަ ބޭނުންވީ ޒޯއީ އުފާކޮށްދޭން. އެހެންވެ އާރާބެއް އުފަންކޮށްގެން ގެނެއްސަ މިހިރީ. މަ ލޯބިވަނީ އެލީސިއާ ދެކެ. ހުއްޓުން އެރިލެއް ބޮޑުކަމުން ޒޯއީގެ އެސްފިޔަ ހަރަކާތްކުރި ތަނެއްވެސް ނަވީނަކަށް ނުފެނުނު. އެކަމަކު، ކޮޓަރީގެ ފާރު ތެރެއިން ފޭދިގެން އާރާބް އެތެރެއަށް ވަންތަން ނަވީނަށް ފެނުނު. ނަވީން ސިއްސައިގެން ނުދިޔައީ އެ ކަމަކީ އުއްމީދުކޮށްގެން ހުރި ކަމަކަށް ވީތީ. ހިނގާފަ އައިހެން ހީވިޔަސް އާރާބްގެ ފަޔާ ތަޅުންގަނޑާ ދެމެދު ދުރުމިނެއް ހުރި. އިތުރު މީހަކު އައިކަމެއް ޒޯއީއަކަށް ނޭނގެ. ކީއް ތި ކުރީ؟ އާރާބް ސުވާލު ކުރި. ކީއް ތި ކުރީ މޮޔަޔާ؟ ތި ހީކުރީ ތިހެން ބުނެގެން ކަލޭ ސަލާމަތް ވާނެ ކަމަށް؟ ލޯބިވެރިޔާ ގޮވައިގެން މުޅި އުމުރަށް އުފާކޮށް މަޖާ ނެގޭނެ ކަމަށް؟ ޒޯއީ ހިތުގަ ޖައްސާފަ، ކަލެއަށް މިރަށުން ކީއްކުރަން މި އަވަށުން ވެސް ނުފޭބޭނެ. ރަނގަޅު. ކަލޭގެ ހަށި ރައްކާކޮށްފަ ހުރީމަ މަށަކަށް ނުކުރެވޭނެ އެއްވެސް ކަމެއް. އެކަމަކު އެނގޭތަ؟ ކްރިސްޓޯސް ވެސް ކަލޭ މަރައެއް ނުލާނެ. އޭނަޔަކީ އެއަށްވުރެ މާ ނުލަފާ ހިޔަޅެއް. ކަލޭގެ ލޯ ކުރިމަތީގަ އެލީސިއާގެ ދުވަސް ދުއްވާލާނެ. ކަލޭގެ ބައްޕަ މަންމަ މުޅި އާއިލާ ދުއްވާލާފަ، އުމުރު ދުވަހު އެކަމާ ހިތާމަކުރަން ކަލޭ ހުންނާނީ ދޫކޮށްލާފަ. މީ އޭނަ ރާވާފައި ގޮތް. ނަވީންގެ ހިތުގަ ސުވާލު އުފެދިގެން ނުވާނެ ކީއްވެހޭ މަށަށް ހުރިހާ ކަމެއް އިނގުނީ؟ އާރާބް ދެއްކި އެއްވެސް ވާހަކައެއް ޒޯއީއަކަށް ނީވޭ. ކުރިން ނަވީން އެންމެ ބޭނުންވި ކަމަކީ ޒޯއީއަށް ހަގީގަތް ކިޔާދިނުން. ވީމާ އެކަން ކުރީ. އެހެންނަމަވެސް، އެކަން ކުރުމަށް ފަހުގަ ނަވީން ބޭނުންވީ އެއީ ނުވާކަމަކަށް ހަދަން. ނަވީނަށް ވަދެވިފަ ވަނީ އެއްކޮޅަށް ދުއްވާ މަގަކަށް. އެ މަގުން އާކޮޅަށް ނުކުތުމުގެ ބަދަލުގަ ނަވީން ޖެހޭނީ އެހެން މަގެއް ފެންނަންދެން ހިނގަން. މަގުގަ ކިތަންމެ އަޑިގުޑަން ގިނަޔަސް، މަގު ކިތަންމެ ހަންޏަސް، ކިތަންމެ އަނދިރިޔަސް ވެސް. ތެދެއްތަ ތި ބުނީ؟ ކަރުނުން ފުރިފާވާ ދެލޮލުން ކަރުނަތައް ބަންޑުން ކޮށްލަމުން ޒޯއީ އެހި. ނޫނީ ސަމާސާއެއްތަ ތި ކުރީ؟ ތި ބަސް އަނބުރާ ގެނޭ. އާރާބް އާދޭހާއެކުގަ އެދުނު. ބުނޭ ކަލެއަކީ އާރާބޭ. ސާބިތު ކޮށްދީ ކަލެއަކީ އާރާބްކަން. މަ މިހިރީ ކަލެއަށް އެހީވާން. ކޮންމެހެން ކަލެއަށް ހަމްދަރުދީވާތީއެއްނު. މަގޭ ޒޯއީއަށްޓަކާ. މިނިވަންވެގެން މަ އަންނަންދެން ޒޯއީ އުފަލުގަ އުޅެން މަ ބޭނުންވާތީ. އަވަސްކުރޭ. ކަލެއަށް ނެތޭ އިތުރު ގޮތެއް. ކުއްލިއަކަށް ނަވީން ހޭން ފެށި. ނިކަން މަޖާކޮށް، ނިކަން ބާރަށް. ފެންކަޅިވެފަ އިން ޒޯއީގެ ތުންފަތަށްވެސް ހިނިތުންވުން ވެރިވާން ފެށި. ހާދަ ގޯހޭ. ނަވީން ގައިގަ އެތިފަހަރެއް ޖަހާފަ ޒޯއީ ބުނި. މަ ހީކުރީ ތެދެއްކަމަށް. ހިނިގަނޑު މަތަކުރެވޭ ކަމަކަށް ނަވީން ނުހެދި. އާރާބް ހުރީ ޒޯއީގެ މޫނުމަތިން ހިތާމަވެރިކަން ކެނޑި، އުފާވެރިކަން ވެރިވާތަން ބަލަން. ނަވީނާ ވަރަށް ގާތުގަ. އަތް ދަމާލުމުން ޒޯއީ ގައިގަ ޖެހޭ ހިސާބުގަ. އަން. ޒޯއީ އަތް ދިއްކޮށްލި. މިތަން ރަނގަޅުކުރޭ. މަ ބޭނުން ޔަގީންކުރަން ތީ މަގޭ އާރާބްކަން. ނަވީން ވައްކަޅިން އާރާބަށް ބަލާލި. އާރާބް އަތާ ދިމާއަށް ގުދުވެފަ ނަވީނަށް އިޝާރާތް ކުރުމުގެ ގޮތުން ބޯ ޖަހާލި. ނަވީން ގުދުވެލާފަ ޒޯއީގެ އަތަށް ފުމެލި. ވަގުތުން އެ އަތް ރަނގަޅުވި. އާރާބްގެ މަސައްކަތުން. ނަވީން ކުރި އެއްވެސް ކަމެއް ނެތް. ޒޯއީއަށް ޔަގީންކަން ލިބުނު. އާރާބް ލޯބިވާ ހަމައެކަނި މީހަކީ ތީ. ޒޯއީގެ ލޮލުން ކަރުނަ ފޮހެދެމުން ޔަގީންކަމާއެކުގަ ނަވީން ބުނި. އާރާބް ބޯ ޖަހާލި. ޒޯއީގެ ފަން އިސްތަށިގަނޑުގަ ފިރުމާލި. ކުއްލި ސިހުމެއް ޒޯއީއަށް ލިބުނު. އާރާބް އަތްލި ހިސާބުގަ ޒޯއީ ފިރުމާލި ވެސްމެ. ޒޯއީ ގާތުގަ މިހިރީ ޒޯއީ ނޫން އެހެން އެކަކު ދެކެވެސް ލޯބި ނުވާ އާރާބް. ނަވީން އެއްވެސް ދޮގެއް ނުހަދާ. އެ ލޯތްބާ ދޭތެރޭ ޝައްކު ކުރެވެންޏާ އިތުރަށް ސުވާލު ކުރޭ. ކުރި ކޮންމެ ސުވާލަކަށް މަ ޖަވާބު ދޭނަން. މިހާރު ނެތް އެއްވެސް ސުވާލެއް. ވަރަށް ސާބިތުކަމާއެކުގަ ޒޯއީ ބުނި. މޭ މަހުގެ މެދުތެރެ. ޗެރީ މަލުގެ މޫސުން. ހެދި ބޮޑުވެފަވާ ގަސްތަކުގަ ޗެރީ މާތައް އަޅާ ބަރާވެފަ އޮތް. މަޑު ފިޔާތޮށި ކުލައިގެ ކުޑަކުޑަ ފަސް ފިޔައިގެ ތެރެއިން ނުކުމެފާވާ ރަތްކުލައިގެ ކަރުގަނޑެއް އެކުލެވޭ މާކޯނިތަކުން މުޅި ގަސް ރަތްކުލައިން ދިއްލިފަވާ ކަހަލަ. ފަތަށްވުރެ ގިނައީ މާ. މަގުގެ ދެފަރާތުގަވާ ދަނޑުތަކުގަ ހައްދާފަވާ ބިޔަ ގަސްތަކުގެ ސަބަބުން މަގުމަތީގަ ރަތް ދޫލައެއް ފެތުރިފަވޭ. ދުންފިނީގެ އަސަރު ކުޑަކޮށް ވެރިވެފަވާ އެ ހަވީރުގަ ފިނިފެންމަލުގެ ވަހާ ދާދި އެއްކަހަލަ ވަހަކުން ޖައްވުގަ ހުވަނދު ލެވިފަވި. ޖެހެމުންދިޔަ މަޑުމަޑު ރޯޅިއަށް ކިޔަމަންވުމުގެ ގޮތުން ގަހުގެ ގޮފިތައް އަދަބުވެރިކަމާއެކު ހެލިލާ ވަގުތު ޗެރީމަލުގެ ހިމަފޮދު ވާރޭ ވެހެން ފަށާ. ޒޯއީ އިނީ ގޮނޑީގަ. ބެޓެރީގެ ބަދަލުގަ އެ ގޮނޑި ދުއްވައިދިނީ ނަވީން. ޒޯއީ ލައިގެން އިން ފުޅާ ހުދު ހެދުމުގެ ފަސްބައިން ބިންމަތީގަވާ މާތަކުގެ ތެރޭގަ ރާޅުބާނި އުފެއްދި. ދޫނިތައް ކުޅެމުން ދިޔަ ރީތި ރާގުތަކަށް އަލިފާން ކޮކާތަކެއް ފަދައިން ޗެރީ މަލުގެ ފިޔަތައް ނެށި. މިތާ ކައިރީގަ މިރޭ އޮންނާނެއްނު ޗެރީ ބްލޮސަމް ފެސްޓިވަލް. އުފާވެރިކަމުން ދެލޯ ބަބުޅަމުން ދިޔަ ޒޯއީ ބުނި. ދާންވާނެއްނު. އެކަމު މަށަކަށް ނުއެއް ނެށޭނެ. ގަހުގެ ގޮފިތައް ނަށާ، މަލުގެ ފިޔަތައް ނަށާ. ނަވީން ހިތްވަރުދިން. ދެން ކީއްވެ އާރާބްގެ ޒޯއީއަށް ނުނެށެންވީ؟ މަ މިހިރީނު. ޒޯއީ ނަށާނެ. ބަލައްޗޭ. ވަރަށް އުފާވޭ އާރާބްގެ ޒޯއީއޭ ކިޔާތީ. ޒޯއީ އެނބުރިފަ ނަވީނަށް ބަލާލާފަ ބުނި. ވާހަކައެއް އަހާލަންތަ؟ ދަނޑިވަޅު ލިބުމުން ނަވީން ބުނި. ބޭނުންތަ ފައި ރަނގަޅު ކުރަން؟ ނުވާނެ. ކުޑަކޮށް މާޔޫސްވެފަ ޒޯއީ ބުނެލި. އެނގޭނެ ބައްޕަގެ ގޮތް. މީހަކު ބުނިއްޔާ ބުނި ޑޮކްޓަރަކަށް އަހަރެންގެ ފައި ދައްކައިފި. އެކަމަކު، އެއްވެސް ޑޮކްޓަރަކަށް ނޭނގޭ މަށަށް ނުހިނގެންވީ ސަބަބެއް. ނަވީން ގޮނޑި ހުއްޓާލި. ޒޯއީގެ ކުރިމަތީގަ ކަކޫ ޖަހާލި. ޒޯއީގެ ހެދުން ކަކުލާ ހަމަޔަށް ކޮށިކޮށްލި. ފައިތިލާގަ ހިފާ ޒޯއީގެ ފައި ނަގާފަ ނަވީންގެ ކޮނޑުމަތީގަ ބާއްވާލުމަށްފަހު، ކަށިމަތިން ފެށިގެން ކަކުލާ ހަމަޔަށް ފިރުމާލި. ބައްޕަގެ ފަރާތުން ނަވީނަށް އެއްވެސް ތަޖުރިބާއެއް ލިބިފަ ވާނަމަ، އެ ތަޖުރިބާ ބުނަނީ އުއްމީދު ކަނޑާނުލުމަށް. އެ ފައިގެ ދިރުމެއް ނުކެނޑޭ. އައިބެއް ނޫން. ބަރުދަން ވެސް އެބަހުރި. ކީއް ކުރަންތަ ތިއުޅެނީ؟ ހިނިތުންވެފަ ޒޯއީ އެހި. ބުނީމެއްނު އާރާބަކަށް ވެސް ރަނގަޅެއް ނުކުރެވޭނެ. ގަދަބާރުން ނުކުރެވޭ ކަންތައް ލޯބިން ކުރެވޭނެ. ފައި މޮޑެދެމުން ނަވީން ބުނި. ހަމަ އެގޮތަށް ހުންނާނެ ލޯބިން ނުކުރެވޭ ކަންތައްވެސް. އެކަމަކު، އެހިސާބުން ނިމުނީކީ ނޫން. ކޮބާ ހަމްދަރުދީއާ އޯގާތެރިކަން؟ އެކަކުވެސް މި ފަޔަކު ތެލެއް ނުދަމައެއްނު. ހެޔޮތަ މަ އެކަން ކުރިޔަސް؟ އާރާބަށް މަނާ އެއްވެސް ކަމެއް ނޯންނާނެ. ލާނެތް ރާގެއްގަ ޒޯއީ ބުނި. ދެން ކޮންއިރަކުން އަހަރުމެން ކައިވެނި ކުރަނީ؟ ޒޯއީގެ ބައްޕައެއްނު ތި ސުވާލަށް ޖަވާބު ދޭނީ. ފައި ތިރިކޮށްލަމުން ނަވީން ބުނި. ހަމަ ބުނީ އިނީ. ޒޯއީއަށް ކާނާ ތައްޔާރު ކުރުމަކީ ކުރިން އިންސާނުން ކުރި ކަމެއް ނޫން. ޒޯއީއަށް އެގޮތް ކަމު ނުދިޔައީ. ކައްކާ މީހަކު ނުވަތަ އެހީތެރިޔަކު ވެސް ގޭގަ ގެންގުޅޭކަށް ޒޯއީ އެއްބަހެއް ނުވި. އެކަން ހަވާލުކޮށްފަ އޮންނަނީ ވަކި ޚާއްޞަ ބަޔަކާ. ކޮންމެ ފަހަރަކުވެސް ބަރާބަރު ވަގުތަށް ކާނާ ހިފައިގެން ބަހެއްގަ އެމީހުން އާދޭ. ނަވީން އައިފަހުން ކާނާ އެތުރުމުގެ މަސައްކަތް ކުރަނީ ނަވީން. ކްރިސްޓޯސްގެ ކޯލު އައިއިރު ނަވީން ހުރީ ތަށިތައް އަތުރަން. ކީއްކުރަން ގުޅީ؟ ކްރިސްޓޯސް އެހި. ވަރަށް ބިޒީކޮށް އުޅޭތީ ފޯނު ނުނެގުނީ. އަސްލު ޒޯއީގެ ފަޔަށް ކިހިނެއްވީ؟ ޖެހިލުމެއްނެތި ނަވީން ސުވާލު ކުރި. ހަނދާންވޭ ބުނި ހަނދާން. ކްރިސްޓޯސް ވިސްނާލާފަ ބުނި. އެކަމަކު ނުބުނެވެނީތާ؟ އާރާބް ދުރުކުރަން އުޅެނިކޮށް އެ ބޮނޑި ބޮވުނީ. ފަހުން ހޮސްޕިޓަލަށް ވެސް ގެންދިޔަ. ފަންޑިތަ ހަދާ މީހުނާ މަވެސް ބަލައިފިން ރަނގަޅުވޭތޯ. ނުވި. އޭގެ މާނަޔަކީ އެކަކަށްވެސް ދެނެއް ރަނގަޅެއް ނުކުރެވޭނެ. އެކަމާ ނަވީން އެއްބަހެއް ނުވި. ކަން ކުރެވޭނެ ކަމުގެ މާބޮޑު ޔަގީންކަމެއްވެސް ނެތް. އެހެން ނަމަވެސް، އަޖުމަ ބަލާލަން ނަވީން ބޭނުން. މަ ތެލެއް ހަދާގެން އެކަން ކުރެވޭތޯ ބަލާލަންތަ؟ ނަވީން ހުއްދައަށް އެދުނު. ކްރިސްޓޯސް ހޭން ފެށި. އޭނައަށް ހުއްޓައެއް ނުލެވުނު. ނަވީން ކެތްތެރިކަމާއެކުގަ އިންތިޒާރު ކުރި. މައްސަލައެއް ނެތް. ހިނިގަނޑު މެދު ކަނޑާލާފަ ކްރިސްޓޯސް ބުނި. އެކަމަކު، އެކަމަކު، މަގޭ ދަރިފުޅަށް އިތުރު ގެއްލުމެއް ލިބިއްޖިއްޔާ، ކަލޭ ޖެހޭނެ ޒިންމާވާން. ކަމެއް ގޯސްވީމަ، އާ، މަ ޒިންމާ ވެއްޖާމޭ ބުންޏަކަސް މަ ގަބޫލެއް ނުކުރާނަން. އޭނަޔަށް ލިބޭ ކޮންމެ ގެއްލުމެއް ކަލެޔަށް މަ ދޭނަން. އެންމެ ރަނގަޅު. ވިސްނާލާފަ ނަވީން އެއްބަސްވި. އެކަމަކު، ޒޯއީއަށް ހިނގިއްޖިއްޔާ، މަ ޖެހޭނެ މިނިވަން ކޮށްދޭން. ޖަވާބެއް ނުލިބި އިރުކޮޅެއް ފާއިތުވި. ނަވީނަށް އެނގޭ. ގޮތެއް ނިންމާކަށް ކްރިސްޓޯސްއަކަށް އެހާ ފަސޭހައެއް ނުވާނެ. ޒޯއީގެ ފައި ރަނގަޅު ކުރުމަކީ އެކަކަށްވެސް ނުވެފަ އޮތް ކަމެއް ވީމަ. އެހެން ނަމަވެސް، ނަވީނަށް ޖަވާބު ލިބުނު. ގަސްތަކުގަ ހަރުލާފަ ހުރި ޝަބްނަމްގެ ތިކިތައް އިރުގެ ދޯދިއެޅުމުން ބަބުޅަމުން ދިޔަ. ޖައްވުގަ ރަސްކަން ކުރަމުން ދިޔަ ދުންފިނީގެ ސަބަބުން އަވީގެ ހޫނުކަން މަޑުވެ، އިރުގެ އަލިކަން ފަނޑުވެފަވޭ. ހާލިތަކުގަ ތިބި ޅަދަރިން ފިނިން ހިމާޔަތްކުރި ދޫނިތައް ކާނާ ހޯދުމަށްޓަކާ ދަތުރުތައް ފެށި. ހެނދުނު ހެނދުނާ ނަވީން ގޭން ބޭރަށް ނުކުތްއިރު، އެ ހަނި ދިގު މަގުގަ އިންސާނެއްގެ ހިލަމެއް ނެތް. ދޭތިލައެއް ފުމެލުމަށްފަހު، ޖީބަށް އަތް މަހާލައިގެން ނަވީން ހިނގައިގަތް. ލައިގެން ހުރި ބޯ ޖެކެޓުގެ މަތިން އަދިވެސް އެއް ޖެކެޓު ލެވުންނަމައޭ ނަވީން ހިތަށް އެރި. ކަނާތްފަރާތުގަ އޮތީ ފަސްގަނޑު އުސް ފެހިކުލައިގެ ދަނޑުބިންތަކެއް. މަގުގެ ވާތްފަރާތުގެ ފަސްގަނޑު އޮތީ ތިރިވެ، މެދަށް އަޑިވެފަ. ދެފަރާތުގެ ވިނަގަނޑުވެސް އޮތީ ފުޓުބޯޅަ ދަނޑުތަކުގަ އާންމުކޮށް ވިނަ ހުންނަ ބޯމިނަށް ހައްދާފަ. ރީނދޫ ކުލައިގެ ކުދިކުދި މާތަކެއް ވިނަގަނޑުގަ ހުރިހާ ހިސާބަކުން ވެސް ފެންނަން އޮތް. ބައެއް ހިސާބުތަކުގަ މާ އަޅާފަ އޮތްލެއް ގިނަ. ބިޔަކޮށް ހެދިފައިވާ ފިތުރޯނާ އެއްކަހަލަ ގަސް ބަރިއެއް ދަނޑުގެ މެދުގަ ހުރަހަށް ހައްދާފަ ހުރި. އެ ނޫނަސް، ނުފެތުރި ބޮނޑިކޮށް ހެދޭ ގަހާ ވަރަށް ބަލިކަށި ހޯލި ގަސްތަކެއް ވެސް ހުރި. އެއިން އެއްވެސް ގަހެއްގަ މަލެއް ނެތް. ވިނަކާން ޖަމާވެފަ ތިބި ހައެއްކަ ކަނބަޅީގެ ކަރުގަ އަޅުވާފައިވާ ރަނގަބީލުގެ އަޑު މަޑުމަޑުން އިވެމުން ދިޔަ. ކުރީ ދުވަހު ނަވީނަށް ފެނުނު ކަށި ގަސްތަކުން ފަރުވާތެރިކަމާއެކުގަ ނަވީން ކަށި ބިންނަން ފެށި. ކަށި އަޅަން ގެނައި ޕްލާސްޓިކު ކުޑަ ދަޅެއް އެއްއަތުން ހިފާގެން، އަނެއްއަތުން ކަށި ބިންނަމުން ދިޔައިރު، ކިތަންމެ ވިސްނާގެން އުޅުނަސް އަތް އޮންނަނީ ކެނޑިފަ. ނަވީން! އެލީސިޔާގެ އަޑު އިވުނު. ނަވީން ބަލާލިއިރު، ހީކަރުވާފާ ހުރި އެލީސިޔާ ވަރަށް މަޑުމަޑުން ހިނގާފަ އާދޭ. އޭނަ ލައިގެން ހުރި މަޑު ނޫކުލައިގެ ބާރު ޖީންސާ، އަތްދިގު ގަދަ މުށިކުލައިގެ ބާރު ސުވިޓަރު އޭނާގެ ދޮން ކުލަޔާ ވަރަށް ގުޅޭ. ކަރުގަ އޮޅާފާވާ ހުދުކުލައިގެ ސާލުގެ އެއްބައި އޮތީ ބޮލުގަ އަޅާލާފަ. އެލީސިޔާ އައިސް ނަވީން ގާތަށް ހުއްޓުނިއިރުވެސް ނަވީން ހުރީ ބަލަހައްޓައިގެން. އިރުކޮޅަކު ހުރުމަށް ފަހު، މަޑުމަޑުން ގާތަށް އައިސް އެލީސިޔާގެ ބޮލުގަ އަޅާފާވާ ސާލުގެ ބައި ތިރިކޮށްލި. ނަވީނަށް ރީތީ އެ އިސްތަށިގަނޑަށް އިރުގެ އަލި އެޅުނީމަ. އެލީސިޔާ ކުޑަކޮށް ރަކިވެފަ އިސްޖަހާލި. ތިހިރީ މަސައްކަތް ކުރެވިފަ. ލާނެތް ރާގަކަށް އެލީސިޔާ ބުނި. މަ ބޭނުން ވާހަކައެއް ބުނަން. ނަވީން ދެންވެސް އެހެން ދިމާޔަކަށް ނުބަލާ. މި ވާހަކަ ނުބުނެއެއްދެނެއް ނުހުރެވޭނެ. ދިރިއުޅުމުގެ މިހާ ހިސާބަށް އައިއިރު ވަރަށް ގިނަ އަންހެން ކުދިންނާ ދިމާވެއްޖެ. އެލީސިޔާ ވެސް ހުންނާނެ ފިރިހެނުންނާ ދިމާވެފަ. ލޯބި ވެވިއްޖޭ ހީވާ ފަހަރު ވެސް އަންނާނެ. ރައްޓެއްސެއްކަމަށް ބެލޭ ފަހަރާ، ހާލަތުގެ މަޅީގަ ބެދޭ ފަހަރު ވެސް އަންނާނެ. އެއީ ލޯތްބެއް ނޫން. ލޯބިން ހިތަށް ލިބޭ ހަމަޖެހުން އަދި ކިރިޔާ މި އިހުސާސް ކުރެވުނީ. ކުއްލިއަކަށް ޖެހިލި ފިނި ރޯޅިއެއްގެ ސަބަބުން އެލީސިޔާގެ ހަށިގަނޑު ތުރުތުރު އަޅައިގެން ދިޔަ. ބިރެއް ނުގަނޭ. އިސްޖަހާލައިގެން ހުރެ އެލީސިޔާ ސިއްރު ސިއްރުން ބުނެލި. އެލީސިޔާ ހާސް ނުވޭ. ނަވީންގެ ރާގުގަ ވަނީ ޔަގީންކަން. ކްރިސްޓޯސް ބުނެފި، ޒޯއީގެ ފައި ރަނގަޅު ވެއްޖިއްޔާ މަ މިނިވަން ކޮށްދޭނަމޭ. މަށަށް މިކަން ކުރެވޭނެ. އެލީސިޔާ ޖެހޭނެ މަށަށް އިތުބާރު ކުރަން. ކުރަމޭ. ހަތަރުކަޅި ހަމަކޮށްލަމުން އެލީސިޔާ ބުނި. އެކަމަކު ކްރިސްޓޯސްއަކަށް ނުކުރަން. އިވެމުން ދިޔައީ ގްރީސްގެ ވަރަށް މުސްކުޅި ލަވައެއް. ލަވައިގެ މާނަ ނަވީނަށް ތަރުޖަމާ ކޮށްދިނީ ޒޯއީ. ނެށުމުގަ ބައިވެރިވާން ބުނުމުން ޒޯއީއަކަށް ނުކެރުނު. ވީމާ، ފުރަތަމަ ނަވީން ދިޔައީ ޒޯއީ ނުލާ. އެ ތަނަކީ ހުޅުދާންކޮށްފާވާ ވަރަށް ބޮޑު މައިދާނެއް. ވަށައިގެން މޭޒުތައް އަތުރާފާ ހުރިއިރު، ސުފުރާ ފަޅުފިލުވާލާފަ ވަނީ ސަގާފީ އެކި ރަހަތަކުން. 300އެއްހާ މޭޒު ކައިރީގަ ހުސް އެންމެ ގޮނޑިއެއްވެސް ނެތް. ޗެރީ ބްލޮސަމް ފެސްޓިވަލަކީ މޫސުމާ ދިމާކޮށް ޒަމާނުއްސުރެ ހިސާބުގަނޑުގަ ބާއްވަމުން އަންނަ ހަފްލާއެއް. ތަނަށް ހާޒިރުވާ ހުރިހާ އަންހެނުންނާ ފިރިހެނުން ވެސް ތިބެނީ ސަގާފީ ހެދުމުގަ. ނަވީނާ ޒޯއީ ވެސް. ފިރިހެނުންގެ ހުދު ހެދުމުގެ ދެ ގިރުވާން ބޮޑުވެފަ، އަތްދިގުވެފަ ފުޅާ. ދިގުމިން ހުންނަނީ ކަކުލަށްވުރެ ތަންކޮޅެއް މައްޗަށް. އެއީ ކުދި ރޫ ޖައްސާފަ އޮންނަ ބައެއް. ފަޓުލޫނުގެ ބަދަލުގަ ލާފާ ހުންނަނީ ހުދުކުލައިގެ ބާރު ހަރުވާޅެއް. އަރާފާ ހުންނަ ކަޅު ބޫޓު ހުންނަނީ އިސްޓާކީނާ އެއްކޮށް. ގާތްގަނޑަކަށް ކަކުލާ ހަމަޔަށް އިސްޓާކީނު ހުންނާތީ ހުދު ހަރުވާޅުން ފެންނަން ހުންނަނީ ވަރަށް ކުޑަ ތަންކޮޅެއް. މަތިން ލާފާވާ ކުރު ޖެކެޓުގެ މޭމަތި ރަތްކުލައިން ހުންނައިރު، ބުރަކަށި ހުންނަނީ ނޫކުލައިގަ. އަންހެނުންގެ ހެދުމަކީ އަތްދިގު ލިބާހެއް. އޭގެ މަތިން އަތްކެނޑި ރަތްކުލައިގެ ދޫ ލިބާހެއް ލާފަ، ޖަރީކޮށްފާވާ ފޭއްޔެއްވެސް އަނދޭ. އަރާފާ ހުންނަ ފައިވާން ތިރި، ބޮލުގަ ރަތް ފަގުޑިއެއް ފާޑުގެ އެއްޗެއް އޮވޭ. މައިދާނުގެ މެދު އޮތީ ނެށުމަށް ހުސްކޮށްފަ. އެތަނުގެ ތަޅުންގަނޑު ޒީނަތްތެރިކޮށްފަ ވަނީ އެކި ބައްޓަމަށް ބިންދައިގެން ޖަހާފައިވާ ބޮޑެތި ތަށިމުށި. 30 މީހުންގެ ވަށްބުރެއް އޭރުވެސް ހެދިފަ އޮތްއިރު، އެކަކު އަތުގަ އަނެކަކު ހިފައިގެން މިޔުޒިކަށް ފައިހަމަކުރަމުން ވަށްބުރަކަށް އެނބުރެމުން ދާއިރު، ބުރު އޮންނަނީ ނުބެދި. ބޭނުން މީހަކު އައިސް ގުޅެން ދޫކޮށްލެވިފަ. ކަނާތްފަރާތަށް ފަސް ފިޔަވަޅު އެޅުމަށްފަހު، ވާތްފަރާތަށް ދެ ފިޔަވަޅު އަޅާ. ބައެއްފަހަރު ބޯ ތިރިކޮށްލައިގެން މެދަށް އައިސް ބުރު ކުޑަކޮށްލާފަ، އަނެއްކާ ފަހަތަށް ގޮސް ބުރު ބޮޑުކޮށްލާއިރު، އެއްއަތް އޮންނަނީ ފުރަގަހަށް ލާފަ. ތަނަށް ވެރިވެފައިވާ ފިނިކަން އެކަކަށްވެސް އިހުސާސެއް ނުކުރެވޭ ކަހަލަ. އިސާހިތަކު ވަރަށް ފަރިތަކޮށް ނަށަން ނަވީން ދަސްކުރި. ޒޯއީ ވަރަށް ހިނިއައިއްސަ ނަވީނަށް ތަރުހީބު ދިން. ނަވީނުގެ އިޝާރާތަކަށް ބަލަބަލާ ބަޔަކު ތިބިކަމެއް ޒޯއީ ނުދެނަހުރި. ކުއްލިއަކަށް ފެނުނީ ޒޯއީގެ ގޮނޑި ގެނެސް އެ ނެށުމާ ގުޅާލިތަން. ޒޯއީއަށް އެންމެން ހިތްވަރުދިން. މިޔުޒިކާ އެއްވަރަށް އަތްތިލަބަޑި ޖެހި. ބޯ މަތީގަ އޮތް ނިވިދިއްލޭ ބޮކީގެ ސަނދުވާޔާ ކުޅިބަލަން ތިބި މީހުންގެ ކެމެރާތަކުގެ އަލިން މައިދާން ވިދާ ބެބުޅި. ޒޯއީ ހީހީ މަރުނުވި ކިރިޔާ. މުޅި މާހައުލަށް އޮތީ ދިރުން އައިސްފަ. ދެން ފެނުނީ ޒޯއީ ހަޅޭއް ލަވަލަވަ އިންދާ ނަވީން އައިސް ޒޯއީ ނަގައިގަތްތަން. އެހިސާބުން އުފަލުން ގޮސް ޒޯއީއަށް ރޮވުނީ. ދެން ހުއްޓައެއް ނުލެވުނު. ޖެހުނުހާ ބާރަކަށް އެލީސިޔާ އަތްތިލަބަޑި ޖަހާ ހިތްވަރުދިން. އެ މަންޒަރު ފެންނަ ފަށުގަ ދާދި ގާތުގަ އާރާބް ހުރި ކަމެއް އެކަކަށްވެސް ފާހަގައެއް ނުކުރެވޭ. ލޮލުގަ އަޅާ ނުގަންނާތި. ހަމަ ލޮލަށް އާރާބް ނުފެންނާތި. އާރާބްގެ ލޮލުން ފާޅުވަމުން ދިޔައީ އުފާވެރިކަމާ ޝުކުރުވެރިކަން. ނަވީންގެ ސަބަބުން ޒޯއީއަށް ލިބުނު އެ އުފާވެރި ވަގުތުކޮޅުގެ އަގު އަދާކުރާނެ ގޮތެއް އާރާބް ވިސްނި. ގަސްތުގަ ފަސްކޮށްލީ. ހަފްލާ ނިމިގެން ގެޔަށް އާދެވުނުއިރު ވަރަށް ދަންވެއްޖެ. ގެޔަށް އައިސް ޒޯއީ ބޭނުންވީ ހޫނުފެނުން ފެންވަރާލަން. ބިލިގާ ވަކި ވަރަކަށް ފުރުމުން ޒޯއީ ބައިންދާފަ ފެން އިސްކުރު ބަންދު ނުކޮށް ނަވީން ފާޚާނާއިން ނުކުތް. އާދައިގެ މަތިން ޒޯއީ އަތްޖެހި ހިސާބުގަ ފޯނު ބާއްވާފަ ނިމުނީމާ ގުޅާލުމަށް ބުނެފަ. އެލީސިޔާގެ ކޮޓަރި ހުރަސްކުރިއިރު ދޮރު ނުލެއްޕި ހުރުމުން ނަވީން އެތެރެ ބަލާލި. އޭނަ ހުރީ ނިދަން ތައްޔާރުވެގެން ބޮލުގަ ފުނާއަޅަން. ނިދަނީ؟ ނަވީން އެހި. އާ. އެލީސިޔާ ހިނިތުންވެފަ ބުނި. ހާދަ މަޖައޭ މިރޭ. ނަވީން އައިސް އެލީސިޔާގެ އިސްތަށިގަނޑާ ކުޅެލި. ތިހެން އުޅެނިކޮށް މަށަށް ނަވީން ހިފޭއްޓިއްޖިއްޔާ މަށެއް ނޫން ކުށްވެރިކުރާނީ. ލޯގަނޑުން ނަވީނަށް ބަލަހައްޓައިގެން ހުރެ އެލީސިޔާ ބުނެލި. ރަނގަޅުވާނީ އަވަހަށް މިތަނުން ނުކުތިއްޔާ. ނަވީން ނުކުންނާކަށް ނޫޅުނު. އެލީސިޔާގެ ފުރަގަހުން ކޮނޑުގަ ބޯއަޅާލި. މަ މިރޭ ވަރަށް ބޭނުންވި ނަވީނާ އެއްކޮށް ނަށާލަން. އެލީސިޔާގެ އަޑުގަ ޝަކުވާގެ ރާގެއް ނެތް. އެކަން ވީނަމަ. ނަވީން ކުއްލިއަކަށް އެލީސިޔާގެ އަތުގަ ހިފި. ނަށާލަން އުޅޭ ކަހަލަ ގޮތަކަށް. ޒޯއީގެ ކޯލް އައީ އެވަގުތު. އެލީސިޔާ ލިބުނު ނުތަނަވަސްކަން ފޮރުވަން އުޅުނު ނަމަވެސް، އެކަން ވީ ބޭކާރު. ނަވީނަށް އެ މަންޒަރު ފެނުނު. ނުނިދާ މަޑުކުރާތި، ނަވީން ބުނި. މި އަންނަނީ. ނަވީން ދިޔައިރު، ޒޯއީ އިނީ ފެންވަރާ ނިމި، މުޅި ގައިގަ ތުވާލިއޮޅާ ނިވާވެގެން. އެ ދެމެދުގަ އަބަދުވެސް އޮންނަނީ އެއްވެސް ކިލަނބުކަމެއް ނެތް ވަރަށް ސާފު ގުޅުމެއް. ޒޯއީ ގެންގޮސް ގޮނޑީގަ ބައިންދާފަ، ނަވީން ނުކުންނަން ހިނގައިގަތް. ހަމަ ހިނގައިގަތުމާއެކު ނަވީންގެ އަތުގަ ޒޯއީ ހިފޭއްޓި. ނުދޭ. ޒޯއީ އެދުނު. ޕްލީޒް. ސަބަބު ބުނެދޭން އިތުރު ލަފުޒުތަކެއް ނަވީނަކަށް މުހިއްމެއް ނޫން. ޒޯއީގެ ބަލާލުން އެކަނިވެސް ފުދޭ. ނަވީންގެ ދެލޮލަށް ވަކި ވަކިން ޒޯއީ ބެލިއިރު، މަންމަން ބަހުރުވަޔަކުން އެދެމެދުގަ ވާހަކަތަކެއް ދެކެވުނު. އެހާ އުފާވެރި ރޭ، އެހާ އަވަހަށް ނިމޭކަށް ޒޯއީ ބޭނުމެއް ނޫން. އެކަނިވެރިކަންމަތީގަ ފުރޮޅެމުން ދަނިކޮށް، ނިދުނު އެހެން ރޭތައް ފަދަ ރެޔަކަށް އެރޭ ވާކަށް ޒޯއީގެ ހިތެއް ނޭދޭ. އެހެން ނަމަވެސް، ޒޯއީގެ ހިތުގެ ދޮރުކަނީގަ އަތްއަޅުވާލައިގެން ނަވީން ހުރީ. ނަވީނަށް އެހެން މީހަކު އިންތިޒާރު ކުރާތީ. އެކަމަކު، އެއްވަގުތެއްގަ ދެ ހިތެއްގެ ފަރުވާޔަކަށް ނަވީނަކަށް ނުވެވޭނެ. ދެ މަންޒިލަށް ދަތުރުކުރާ މުސާފިރަކަށް ވެސް ނުވެވޭނެ. އެވަގުތު ގޭގެ ރަނގަބީލަށް މީހަކު ފިތާ ނުލިނަމަ، އެތަނުން ނުކުތުމަށް ނަވީނަށް ދެއްކޭނެ އެއްވެސް ބަހަނާއެއް ނުލިބުނީސް. މިގަޑީގަ ކާކު؟ ނަވީން މަޑުމަޑުން ބުނެލި. އަންނާނަން. ޒޯއީ ދުލެއް ނުކުރި. ރަނގަބީލުގެ އަޑު ދެވަނަ ފަހަރަށް ވެސް އިވުނު. އައި މީހަކު ކެތްމަދުވެފަވާ ކަހަލަ. ބައްޕައަށް ވެދާނެ. ނަވީން ހަނދާންކޮށްދިން. އަންނާނަމޭ. ޕްރޮމިސް؟ ޒޯއީ ޔަގީންކަން ބޭނުންވި. ޕްރޮމިސް. ހިތާ ދެކޮޅަށް ނަވީން ބުނި. ޒޯއީ ދޫކޮށްލުމުން ނަވީން ނުކުތް. ޒޯއީ އިންތިޒާރު ކުރި. އިތުރު މީހެއްގެ އަޑެއް ޒޯއީއަކަށް ނީވޭ. ނަވީން ވަން. ވަރަށް އުފާވެފަ ހުރެގެން. ކާކު؟ ޒޯއީ ސުވާލު ކުރި. ނެތް އެކަކުވެސް. ދޮރު ލައްޕާލަމުން ނަވީން ބުނި. ހަމަ އަހަރުމެންނަށް ޖެއްސުން ކުރަން ވެގެން. ބެލް ޖެހިޔަސް ދެނެއް މިރެޔަކު ނުނިކުންނާނަން. ޒޯއީ ހުއްދަ ދެންދެން އާރާބް ހުންނާނީ މިތާ. ޒޯއީގެ ހިތް ފުރިގެން ބަންޑުންވި ކަހަލަ. އެއީ ދިގު އިންތިޒާރަކަށް އައި އުފާވެރި ނިމުމެއް. މިރޭ ފަތިސް ނުވާނެ ނަމަ. ޒޯއީ އެހެން ބުނީ ޚުދު ޒޯއީގެ ކަންފަތަށް ވެސް ސިއްރުން. އެނދުގެ ބާލީސްމަތީގަ އޮތް އެލީސިޔާގެ ފޯނުން މަޑު މިޔުޒިކެއް އިވިއިވި ހުރި. ގައިގަ އެލީސިޔާ ލައްކޮށްލައިގެން މިޔުޒިކާ އެއްވަރަށް ނަވީން ފައިހަމަކުރީ ލަސް ހަރަކާތްތަކަކާއެކުގަ. ނަވީންގެ ކަނާތް އެލީސިއާގެ އުނަގަނޑުގަ އަޅުވާލާފަވާއިރު، ވާތްތިލަ އޮތީ އެލީސިއާގެ ކަނާތުގެ ތެރޭގަ. ވިސްނާ ފިކުރުކުރާނެ އެހެން ކަމެއް ނަވީނަކަށް ނެތް. ނަވީން ހުރީ އެވަގުތު ނަވީން ހުންނަން އެންމެ ބޭނުންވި ތަނުގަ. ނަވީންގެ ކޮނޑުގަ ވާތުން ހިފަހައްޓާލައިގެން ހުރި އެލީސިއާ ހުރީ ނޭނގުމެއްގެ ތެރޭގަ. ގޭތެރޭގަ އެވަގުތު ދެން ހިނގަނީ ކޮން ކަމެއްކަމެއް އެލީސިއާ ނުވެސް ދެނަހުރި. ނަވީން ބޭރަށް ނުކުތީ ގެޔާ ކައިރި ހިސާބުތައް ބަލާލުމުގެ އުއްމީދުގަ. އެ އަވަށުގެ ހަނި މަގުތަކުގެ ދެފަރާތުގަ ހައްދާފާ ހުރި ގެތައްވެސް އެއްފަންގިފިލާއަށްވުރެ އުހެއް ނޫން. އޮންނަ ހުސްތަންކޮޅުގަ ވިނަ ނުވަތަ ރީތި މާއަޅާ ގަސްތައް ހައްދާފަ އޮވޭ. ދުވާލު ވަގުތު މަގުމަތިން މީހުން ފެންނަލެއް މަދު. ގިނަ މީހުން އުޅެނީ ދަނޑުތަކުގަ ކާންބޯން މަސައްކަތްކުރަން. ގެތަކުގެ ބޭރު ފާރު ހުންނަނީ ވަރަށް ރީތިކޮށް ރާނާ ޗެންޗޭނު ޖަހާފަ. ގެތައް ކައިރިވެފަ ގޯޅިތައް ހިމަކަމުން މާލެއާ ދާދި އެއްކަހަލަ. ހޮޅިދަނޑިތަކުގެ އެހީގަ ދަމާފާ ހުންނަ ކަރަންޓު ނަރުތައް ތަރުތީބު ކުރުމުގަ މާބޮޑު އިސްކަމެއް ދީފައެއް ނުވޭ. އެހެން ނަމަވެސް، ކުނިއަޅާ ބޮޑެތި ކުނިވަށިގަނޑުތައް ތަންތަންކޮޅުގަ ބަހައްޓާފާ ހުރޭ. ނަވީން ބެލީ ފިހާރައެއް ފެނޭތޯ. އެކަން ކާމިޔާބުވީ އެތަން ހިސާބަކަށް ހިނގި ފަހުން. ފުރަތަމަ ވަދެވުނު ފިހާރައިގަ ހުރީ ކާއެއްޗެހި، ދެވަނަ ތަނުގަ ހުރީ ކަރަންޓް ސާމާނު. ތިންވަނައަށް ވަދެވުނީ އެކްސަލްކޯ ފިހާރައަށް. ކުރިން ވަދެވުނު ތަންތަނާ ޚިލާފަށް އެކްސަލްކޯގެ ސޭޓަށް ރަނގަޅަށް އިނގިރޭސި އިނގޭ. ދެރަކަމަކީ، ނަވީން ބޭނުންވި ކަހަލަ ތެޔޮ އެތަނުގަވެސް ނެތްކަން. އެތަނުގެ ސޭޓު ލަފާދިނީ ޖުޕިޓަ ފިހާރައަށް ދިޔުމަށް. ނަމާ އެއްފަދައިން ޖުޕިޓަ ފިހާރަޔަކީ ބޮޑު ތަނެއް. ނަވީން އެތަނަށް ވަންތަނާ އަސްލަމް އައިސް ސަލާންކޮށްލި. އަސްލަމަކީ އިނގިރޭސިއަށް ދޫފަސޭހަ، އިސްކޮޅުން ނަވީނަށްވުރެ ތަންކޮޅެއް ދިގު ހިމަތޮޅި މީހެއް. ވަރަށް ތުނިކޮށް ތުނބުޅި މަތިމަސް ބަހައްޓާފަ ހުރިއިރު، ބޮލުގެ އިސްތަށިގަނޑުވެސް ހުންނަނީ ކުރުކޮށް ކޮށާފަ. ބޭރަށް ނުކުމެއްޖިއްޔާ އަސްލަމް ހުންނަނީ ތާކިހަލިން އަޅައިގެން. އަސްލަމް ބުނިގޮތުގަ އެހެން ހަދާފަ ބަހައްޓަނީ ފެންނަ ކޮންމެ މީހަކަށް އަސްލަމަކީ މުސްލިމެއްކަން އެނގުމަށްޓަކާ. އޭގެ ފައިދާ ނަވީނަށް ވެސް ކުރި. ނަވީނަށް އެންމެ ފުރަތަމަ އަސްލަމް ފެނުނީ ޤިބްލަ ހުންނަ ދިމާ ކަށަވަރު ކުރަން ނޭނގިގެން އުޅެނިކޮށް. އެދުވަހު ކަން ދިމާކުރި ގޮތުން އަސްލަމާ ބެހޭ މައުލޫމާތެއް ނަވީނަކަށް އޮޅުމެއް ނުފިލުވޭ. ކޯޗެއް ގަނެލަން ތިއުޅެނީ؟ ނަވީން ސުވާލު ކުރި. މީ މަ ވަޒީފާ އަދާކުރާ ތަން. ވަރަށް އުފަލާއެކުގަ ހިނިތުންވެލާފަ އަސްލަމް ބުނެލި. އެދުވަހަކު ނުބުނެވޭ ދޯ؟ ކޯޗެއް ހޯދަން ތި ޖައްސާލީ؟ މި އުޅެނީ ތެޔޮދަމަން ކަމުދާ ކަހަލަ ތެލެއް ފެނޭތޯ. ނަވީން ފިހާރަ ހޯދަމުން ބުނެލި. މީހަކު ބުނި ހުރިއްޔާ ހުންނާނީ މިތާނގައޭ. ކަށަވަރުތަ؟ އަސްލަމް ވަރަށް ޔަގީންކަމާއެކުގަ ބުނި. އަސްލަމް އެތަން މިތަނުން ތެޔޮފުޅިތައް ނަގައިގެން ގެނެސް ނަވީނަށް ފެންނަ ހިސާބުގަ އަތުރަން ފެށި. އެއްވެސް ފުޅިއެއްގަ އިނގިރޭސި އަކުރެއް ނެތް. ވީމަ، ލިޔެކިޔުން ބަލައިގެން ކުރާނެ ފައިދާއެއް ނޯންނާނެކަން އެނގޭތީ އަސްލަމްގެ އެހީ ހޯދި. މަ ބޭނުންވެގެން މިއުޅެނީ ތަދުވާ ތަންތަނުގަ ދަމަން ފަތްޕިލާވެލިން ހަދާފަ ހުންނަ ތެލެއް. ނަވީނަށް އެނގޭ ވަރަށް ކިޔާދިން. މާ މީރު ވަހެއް ނުދުވާނެ، ރީތި ކުލައެއްވެސް ނުހުންނާނެ، އެކަމަކު ވަރަށް ފައްކާވާނެ. އަސްލަމް ނިކަން ރަނގަޅަށް ފުޅިތަކުގެ ބޭރު ކީ. އަތުރާފާ ހުރި 25އަކަށް ފުޅީގެ ތެރެއިން ހައެއްކަ ފުޅި ވަކިކޮށްލަދިން. އެ ފުޅިތަކުގަ ހުރި ތެޔޮ ހެދުމުގަ ބޭނުންކޮށްފަވާ ތަކެތި ކިޔާދިން. އެތަނުން ނަވީނަށް ކަމުދިޔައީ ހަމަ އެންމެ ވައްތަރެއް. އެ ވައްތަރުގެ ލިބުނީ އެންމެ ފުޅިއެއް. ފަހަރެއްގަ ގުދަނުގަ އަދި ހުރެދާނެ. އަސްލަމް ކުޑަކުޑަ އުއްމީދެއް ދިން. ދެން އަންނަން ވާއިރަށް ބަހައްޓާނަން ނަގާފަ. އެއްޗެކޭ ހީނުކުރާ މަތިން ވާހަކައެއް އަހާލަންތަ؟ ކްރިސްޓޯސް ގޭގަ ނަވީން ކީއްތި ކުރަނީ؟ މިހެން މި ބުނީ އެ ކްރިސްޓޯސްއަކީ ވިޔަފާރީގަ ވަރަށް މަކަރު ހަދާ މީހަކަށް ވާތީ. އެއީ ރަނގަޅު މީހެއް ނޫން. ކުޑަ ދުވަސްކޮޅަކު އޭނަ ގާތުގަ މަސައްކަތް ކުރީމޭ. އަނެއްކޮޅުން އޭނަޔަކީ މުސްލިމުން ދެކެ މާ ފޫހިވާ މީހެއް. މަގޭ ސުވާލަކީ މުސްލިމަކަށް ވެހުރެ ނަވީން ކިހިނެއް އެގޭގަ ތިއުޅެނީ؟ މަށަކަށް ކެތެއް ނުވި. ތީ ވަރަށް ދިގު ވާހަކައެއް. ނަވީން ކޮންމެހެން ތަފްސީލަކަށް ނުދިޔަ. ތަންކޮޅެއް ހަމަޖެހިލައިގެން ދެމީހުން ދިމާވެގެން ކިޔާދެވޭނީ. މަ ބޭނުމޭ ލަފައެއްވެސް އަހާލަން. ވާނެ ދިމާވާން. ނަވީން ގަހުން ބިން ކަށިތައް ބޭނުންކޮށްގެން ވަރަށް ކެތްތެރިކަމާއެކުގަ ތެޔޮ ތައްޔާރުކުރަން ފެށި. އެކަމުގަ އެލީސިއާގެ އެހީތެރިކަން ވެސް ލިބުނު. ޒޯއީ ހީކުރަނީ އެއީ ޒޯއީއަށްޓަކާ އާރާބް ކޮށްދޭ ކަމެއްކަމަށް. ޚާއްޞަ ގޮތެއްގާ ކުރީ ރޭ އާރާބާއެކުގާ ހޭދަކޮށްލެވުނު ވަގުތުކޮޅު ޒޯއީ ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. ކީއްވެ ފަތިހު ދަމުން މަށަށް ގޮވާނުލީ؟ ދުރުގާ އިން އެލީސިޔާއަށް ނީވޭވަރަށް ޒޯއީ ބުނެލި. މަ ހޭލިއިރު އާރާބް ނެތީމަ މަ ހީކުރީ ހުވަފެނެކޭ. ޒޯއީ ކިޔަނީ ކީކޭކަން ނަވީނަށް ވިސްނެން އިރުކޮޅެއް ނެގި. ވަގުތުން ނަވީން ވާހަކަ ބަދަލުކޮށްލި. ޒޯއީ ހީވޭތަ ޒޯއީގެ ފައި މަށަށް ރަނގަޅު ކުރެވޭނެހެން؟ ނަވީން އެހި. ނޭނގޭތަ ލޯތްބަކީ ކިހާ ބާރުގަދަ އެއްޗެއްކަމެއް؟ ޒޯއީވެސް ފެށީ ސުވާލަކުން. ތެލަކީ ފަރުވާގެ އެއްބައި. މުހިއްމީ ތެޔޮ ދަމާ މީހާ. އޭނަގެ ނިޔަތް، އޭނަގެ ކުޅަދާނަކަން. ވާހަކަ ދައްކަމުން ނަވީންގެ އަތްތިލައިގަ ޒޯއީ ފިރުމާލި. އެ ތަނުގާ އެލީސިޔާ ހުރުމަކީ ނަވީން ކޮންމެހެން ބޭނުންވި ކަމެއް. ޒޯއީ ހިތްހަމައެއް ނުޖެހުނު. ވުމާއެކު އެލީސިޔާ ބަލާލި. ނަވީނަށް މަޖުބޫރުވީ އެ މަންޒަރު ނުފެންނަ ކަމަށް ހަދަން. އެކަމަކު އެލީސިޔާ އެ މެސެޖް ލިބިގަތް. ބަހަނާއެއް ދައްކާފަ އެތަނުން ނުކުތް. ކޮންއިރަކުން ފަށަނީ؟ ނަވީންގެ އަތްތިލައިން ޒޯއީގެ ކޯތާފަތުގާ ފިރުމާލަމުން ޒޯއީ އެހި. މާދަމާ؟ އިޒްނައަށް އެދޭ ކަހަލަ ރާގެއްގާ ނަވީން ބުނި. މިއަދު. ފަސްކުރާކަށް ޒޯއީ ބޭނުމެއް ނުވި. މިހާރު. ބޭރުގޭ ތެރޭގާ ހުރި ގިނިކޮށީގާ ދަރުތައް އަނދަ އަނދާ ހުރި. ގަޑިން ރޭގަނޑު 8 ޖަހަނީ. ނަވީން އެންމެ ފުރަތަމަވެސް ޒޯއީއަށް ވިސްނާދިނީ ކުއްލި ނަތީޖާއަކަށް އުއްމީދު ނުކުރުމަށް. ކިތަންމެ ދުވަހެއް ނެގި ނަމަވެސް މާޔޫސް ނުވުމަށް. އެ ހުރިހާ ވާހަކައެއް ޒޯއީ އަޑުއެހި. ތައްޔާރު؟ ނަވީން އެހި. ޒޯއީ ހިނިތުންވުމާއެކުގަ ބޯޖަހާލި. ނަވީންގެ އަތަށް ތެޔޮފޮދެއް އަޅާދިނީ އެލީސިޔާ. އެއަށްފަހު އެލީސިޔާ އެނބުރިލީ ފުޅި ބެހެއްޓުމަށް. ދެން އިވުނީ ޒޯއީ ހަޅޭއްލައިގެން އަޑު. އެލީސިޔާއަށް ބަލާލެވުނީ ޒޯއީގެ ފަޔަށް. ބަލަބަލާ ހުއްޓާ ފޮޅުތައް ނަގަން ފެށި. ފައިގެ ހަންގަނޑުގެ ކުލަ މަރުވާން ފެށި. ދެލޯ ބޮޑުކޮށްގެން ނަވީނަށް ހުރެވުނީ. ހެލްޕް! އެލީސިޔާއަށް ބަލާލަމުން ޒޯއީއަށް ބުނެވުނު. ހެލްޕް މީ! ދެން ކުރަންވީ ކަމެއް އެކަކަށްވެސް ނޭނގުނު. ނަވީންގެ ހިތް ބުނި އެހެން ވެގެން ނުވާނެ. ފަހަރެއްގަ ނަވީނަށް ގޯސްކޮށް ކަމެއް ކުރެވުނު ނަމަވެސް، އެފަދަ ބިރުވެރި ނަތީޖާއެއް ނުކުންނަންވީ ސަބަބެއް ނަވީނަކަށް ނުވިސްނުނު. ޒޯއީ ބިރުގެންފަ ގްރީކް ބަހުން އެއްޗެހިތަކެއް ގޮވަން ފެށި. ނަވީންގެ ހިތް ނިކަން ބާރަށް ވިންދު ޖަހަން ފެށި. ކްރިސްޓޯސް ދިން އިންޒާރު ހަނދާންވި. ދެން ނަވީނަށް ފެނުނީ މުޅިން އެހެން މަންޒަރެއް. ޒޯއީ! ނަވީން ތަންކޮޅެއް ބާރަށް ބުނި. ޒޯއީއަށް އެއަޑު ނީވުމުން ކުރިއަށްވުރެ ބާރަށް ދެތިން ފަހަރަކު ނަވީން ގޮވާލި. ޒޯއީ ބަލާލި. ނަވީން ދެއްކީ ޒޯއީގެ ފައި. ފައިން ނެގި ފޮޅުތައް މަޑުމަޑުން އޮބޭތަން. ނޫފައިގަތީމަ އަރާކަހަލަ ކުލައެއް ފަޔަށް އެރުމަށްފަހު، ފައިގެ ކުލަވެސް ކުރިން ހުރި ކުލައަށް ބަދަލުވި. ޒޯއީގެ ފައިން ނަގާފާ ހުރި ތޫނު ދިލަ ކުއްލިއަކަށް ކެނޑުނު. ނަވީން ވަރަށް އޯގާތެރިކަމާއެކުގަ ޒޯއީގެ ފައިގަ ފިރުމާލި. ނަވީނަށް އިހުސާސް ކުރެވުނީ ކުރިއަށްވުރެ ފައި ހޫނުކަން. ނަވީންގެ ހިތް ބުނަނީ އެއީ ރަނގަޅު ފެށުމެއްކަމަށް. ކްރިސްޓޯސްގެ ކާރު ކުއްލިއަކަށް އަނބުރާލި. ގެޔާ ދިމާއަށް ކުރި ދަތުރުގެ މިސްރާބު ކުއްލިއަކަށް ބަދަލުކޮށްލަން މަޖުބޫރުވި. ފޯނުން ލިބުނު ޚަބަރު ގަބޫލުކުރާކަށް ކްރިސްޓޯސްއަށް ފަސޭހައެއް ނުވި. ހަމަ އެހެންމެ ފޯނުން އެކަން ޔަގީންކުރުމުގެ ބަދަލުގަ ރަފޭލާ ބައްދަލުނުކޮށް ކްރިސްޓޯސް ހިތްހަމައެއް ނުޖެހުނު. ކާރުގެ ސްޕީޑް ބާރުކަމުން މަގުގެ ދެފަރާތުގަ ހުރި ގަސްތައް އެކަތިގަނޑަކަށް ވެފަވާ ކަހަލަ. ކުރިމަތިން އަންނަ ކާރު ކިތަންމެ ކައިރިން ދިޔަޔަސް ކްރިސްޓޯސްގެ ކާރު އެންމެ ތަންކޮޅެއްވެސް މަޑެއް ނުކުރޭ. ރަފޭލްގެ ގޭގެ ކުރިމައްޗަށް ކާރު މަޑުކުރިއިރު އޭނާ ހުރީ އިންތިޒާރުގަ. ކްރިސްޓޯސްއަށް ކާރުގެ ދޮރު ހުޅުވައިދިނީ ޚުދު ރަފޭލް. މަށަށް ގަބޫލު ނުކުރެވިގެންނޭ މި އަންނަން ޖެހުނީ. ކްރިސްޓޯސް ކާރުން ފައިބަމުން ބުނި. ކިހިނެކޭ ވީ؟ ވާހަކަ ދައްކަމުން ދެ މީހުން ގޭތެރެއަށް ވަން. އެގެއިން ކުރިން ފެންނަން ހުންނަ ބޮޑެތި ކުރެހުންތަކާ އެކި މައުދަންތަކުން ހަދާފާ ހުންނަ ބުދުތަކެއް ވެސް ނެތް. ކޯޗެއް ލެވިފަ ތިހިރީ؟ ކްރިސްޓޯސް ސުވާލު ކުރި. ހުދުކުލައިގެ އެންމެ އާދައިގެ ކޮޓުން ފޮތި. ރަފޭލް ލައިގެން ހުރި ގަމީހުގާ ދެ އިނގިލިން ހިފާލަމުން ބުނި. މާދަން ވެސް މަރުވެދާނެ. ފާޑުފާޑުގެ ފަށުވި ފޭރާންތަކެއް ނުގެންދެވޭނެ. އަގުބޮޑު ގަޑިތަކާ ގަހަނާތަކާ ކާރެއްވެސް ނުގެންދެވޭނެ. ހަމައެކަނި ތިން ފިލާ އެ ނިމުނީ. ނޫނޭ ކަލޭ މުޅިން ބަދަލުވެއްޖެ. ހައިރާންވެފަ ކްރިސްޓޯސް ބުނި. މަ ހަމަ ހައިރާންވެއްޖެ. އެންމެ ދެތިން ދުވަހުން ތިހާ ބޮޑު ބަދަލެއް؟ އިސްލާމްވާން މަ ވިސްނާތާ ދެތިން ދުވަހެއް ނޫނޭ ވީ. ރަފޭލް ހިނިތުންވެލާފަ ބުނި. އެކަމާ ވިސްނާތާ ކިތަންމެ ދުވަހެއް ވެއްޖެ. ހިތަށް އެރީ ކުރީބައިގަ މީހުންނަށް އަންގާ އިޝްތިހާރުކޮށެއް ނަހަދާނަމޭ. މި ދީނަކީ ދެއްކުންތެރި ދީނެއް ނޫނޭ ކްރިސްޓޯސް. މީ ހަމަހަމަކަމާ އޯގާތެރިކަމާ ދީލަތިކަމުގެ ދީން. މުސްލިމުންނަކީ އެންމެ ފުރިހަމަ ދީނަށް ތަބާވާ މީހުން. އެހެން މީހަކު ބުނެގެން މަ ތި ވާހަކަ އަޑުވެސް ނާހާނަން. ބީރައްޓެއްސަކަށް ބަލާހެން ރަފޭލަށް ބަލަހައްޓައިގެން ހުރެ ކްރިސްޓޯސް ބުނި. އެކަމަކު، ކަލޭ ނުކުރާނެ މޮޔަކަމެއް. ދެން ސިހުރު ހެދުން ވެސް ހުއްޓާލީ. ހުއްދަ ނޫން ކަންތައް ޖެހޭނީ ހުއްޓާލަން. ރަފޭލް ދިނީ ކުރު ޖަވާބެއް. ކްރިސްޓޯސް ގަބުވެފަ ބަލަހައްޓައިގެން ހުރެފަ ދެއަތަކަށް ބޯ ހޫރާލި. ކަމެއް ވާން ވެއްޖިއްޔާ ކޮންމެ ކަމެއް ވެސް ވެދާނޭ ބުނާ ކަހަލަ ގޮތަކަށް. ޒޯއީގެ ފައިގާ ނަވީން ތެޔޮދަމާތާ ތިންވަނަ ހަފްތާ. މިނިވަންކަމުގެ ތާޒާ ވަސް ނަވީނަށް އިހުސާސް ކުރެވޭ ކަހަލަ. ޒޯއީގެ ފަޔަށް ދިރުން އަންނާނެ ވަގުތަކަށް ނަވީން އިންތިޒާރު ކުރަމުން ދިޔަ. ފިނި މޫސުމަށް އަތާ އަތް ޖޯޑު ކުރަމުން ވާރޭ މޫސުން ގްރީސަށް މަރުހަބާ ކީ. ވިދުމެއް ގުގުރުމެއް ނުވަތަ ވައިޖެހުމެއް ނެތި އެތަކެއް ގަޑިއިރެއް ވާންދެން ވާރޭ ވެހެމުން ދިޔަ. ދޮރުގެ ބިއްލޫރިތަކުގަ ފިރުމަމުން ފައިބާ ފެނުގެ ހިޔަނިން ޒޯއީގެ މޫނަށް އިތުރު ދިރުމެއް ގެނެސްދިން. ތެޔޮދެމުމުގަ ލިބިފައިވާ ކުޅަދާނަ ހުނަރުގެ ބޭނުން ކުރުމުގަ ދަންވަންދެން ނަވީން ހޭލާ ހުރި. ފަޅު ތަންމަތީގަ އަޅާފައިވާ ފަލަނގު ފޭލީގަ ރޫޖެއްސުން ނޫން ކަމެއް އެލީސިއާއަކަށް ނުކުރެވޭ. ފަތިހަށް އިރުއެރި. އިރުގެ އަލިކަމެއް ނެތް. ބަނަ ވިލާތައް އިރުގެ ދޯއްޖަށް ހުރަސްއަޅާފައިވޭ. ނަވީނަށް އެ ދުވަހަކީ ވެސް އެހެން ދުވަސްތައް ފަދަ ދުވަހެއް. ހެނދުނު 9 ޖަހަންދެން. އާރާބް! އާރާބް! ވަރަށް ތޫލި އަޑެއް ނަވީންގެ ކަންފަތުގަ ޖެހުނު. ފުންމައިގެން ތެދުވި ނަވީން ފައިވާނަށް ވެސް ނާރާ ދުއްވައިގަތީ އެ އަޑު ގަދަކަމަކުން ނޫން، އަޑުގެ ވެރިޔަކީ ޒޯއީއަށް ވީމަ. ނަވީން ގޮސް ޒޯއީގެ ކޮޓަރިއަށް ވަންއިރު އެލީސިއާ ވެސް ދުވެފަ އަންނަތަން ނަވީނަށް ފެނުނު. ޒޯއީ އޮތީ އެނދުގަ. ފައިގެ އިނގިލިތައް މެދު ނުކެނޑި ހަލުވަމުން ގެންދިޔަ. ނަވީނަށް ހަޅޭއްލަވައިގަނެވުނު. ބޭއިޚްތިޔާރުގަ އައިސް ޒޯއީގެ ފައިގަ ބޮސްދޭން ފެށި. އެއްފަހަރަކު ނޫން. އެތަކެއް ފަހަރަކު. ހުއްޓައެއް ނުލެވުނު. ހަމްދުކޮށް ޝުކުރު ކުރެވުނު އަދަދެއް ނޭނގުނު. ލޮލުން ކަރުނަ ހިލިއްޖެ. ފުރަތަމަ ގަތް ތެޔޮފުޅި ހުސްވުމަކާ ހަމަޔަށް ދިޔައިރު، ޒޯއީގެ ދެފައިގެ ހުރިހާ އިނގިއްޔެއް ހަރަކާތްކުރޭ. ޒޯއީއަށްވުރެ ބޮޑަށް އުފާވީ ނަވީން. ހުސްވާން ކައިރިވެފައި ހުރި ފުޅި ހިފައިގެން ނަވީން ނުކުތް. ކުރިން ގަތްތަނަށް ދިޔައިރު، އެތާކު ނެތް. އެތަން މިތަނުގަ ހިނގައިގެން ވެސް ނަވީނަށް ލިބުނީ ކުރިން ލިބުނު ވަރަށްވުރެ ކުޑަ ފުޅިއެއް. އެހެން ނަމަވެސް، ދެ ފުޅި ލިބުނު. ހިތްވަރު ގަދަކޮށްފަ ޒޯއީ ހިނގަން ފެށުމުން ދެން ފައިގަ ވަރުޖެހެމުން ދިޔައީ ދެގުނަ އަވަސް ސްޕީޑެއްގަ. އެ ޚަބަރު ލިބުމާއެކު ޒޯއީގެ އާއިލީ ޑޮކްޓަރު ގެޔަށް އައި. ހަގީގަތް ލޮލުން ދެކިލުމަށްޓަކާ ޒޯއީގެ ރައްޓެހިން ވެސް އައި. ދެފައިމައްޗަށް ތެދުވެ ޒޯއީ ހިނގާތަން އެމީހުންގެ ލޮލަށް ފެނުމުން ކޮންމެ މީހަކުވެސް ކަނޑާލަނީ ޗޮކެއް. ގަބޫލުކުރަން އުނދަގޫކަމުން. ނަވީނަށް ވަރަށް ތައުރީފް ކުރި. ކްރިސްޓޯސްއަށް ރުއިން ނޫން ކަމެއް ނުކުރެވުނު. ތެޔޮދަމައިގެން ޒޯއީއަށް ހިނގޭނެ ޑޮކްޓަރީ އެއްވެސް ސަބަބެއް ނެތްކަމަށް ޑޮކްޓަރުން ބުނި. ކްރިސްޓޯސް ބުނި. ބޭސްވެރިކަމަށް ތި ގެނެވުނީ އިންގިލާބެއް. އެރޭ ނިދަން ނަވީނަށް ވަރަށް އުނދަގޫވި. އެއީ، މަރުގެ އެތިފަހަރަކުން ކިރިޔާ ސަލާމަތްވުމުން ކުރެވޭ ކަހަލަ އުފާވެރި އިހްސާސެއް. ނަވީން ހިތަށް އެރި، ރާއްޖެ ދާންވާނީ ކަން އޮތްގޮތް ބަލާފައޭ. ފޯނު ނެގީ އެ ވިސްނުމުގަ. ރަށަށް ގުޅާލާ، އެއްފަހަރު ނަމަވެސް މައިންބަފައިންގެ ހާލު ބަލާލުމުގެ އުއްމީދުގަ. ގުޅާނެ ނަންބަރެއް ނަވީނަކަށް ނުވިސްނުނު. އެކުވެރިއެއްގެ ނަންބަރުވެސް ހަނދާނަކަށް ނައި. ދެން ހިތަށް އެރި، ރާއްޖޭގެ ނޫސްތަކުގަ ނަވީންގެ ވާހަކަ ޖެހިބާއޭ؟ ނޫސް ބަލައިގެން ލިބޭނީ ހިތްހަމަޖެހުމެއްބާއޭ؟ ނުވަތަ ނުތަނަވަސްކަމެއްބާއޭ؟ ވިސްނަން އެތައް އިރަކު އޮތުމަށްފަހު، ނޫހެއް ފެނޭތޯ އަތްފުނާ އަޅަން ފެށި. ނަވީންގެ ޚަބަރެއް ހޯދަން ވަގުތު ނެގި. މާގިނަ މައުލޫމާތެއް ނެތް. ތުންތުންމަތިން ދެކެވިފަ ހުރި ވާހަކަތައް ހުރި. ނަން ހާމަކުރަން ބޭނުން ނުވާ މީހުން ބުނެފަ ހުރި ވާހަކަތައް ވެސް ހުރި. ސަމަދާއެކުގަ ފުރި ވާހަކަ ބުނެފަ، އޭގެ ފަހުން ނަވީން މާލޭން ފެނުނު ވާހަކައެއް ވެސް ޖަހާފަ އޮތް. ހުޅުލޭގެ އެއާޕޯޓުން ސަމަދާ ނަވީން މީހަކަށް ފެނުނު ވާހަކަ އޮތް. ނަވީނަށް ފެނުނު ޚަބަރުތައް ކިޔާލުމުން ވާއެއް ނުވާއެއް ނޭނގުނު. އެއާޕޯޓުގެ ސީސީޓީވީ ކެމެރާތަކަށް ސަމަދާ ނަވީން އަރާފަވާ ވާހަކައެއް ނަވީނަށް ކިޔުނު އެއްވެސް ޚަބަރަކުން ނުފެނުނު. ރަސްމީ ސިފައެއްގަ ކަށަވަރުކޮށްދީފަ އޮތީ އެންމެ ވާހަކައެއް. އެއީ، ސަމަދުގެ ހަށިގަނޑު ގްރީސުން ފެނުނު ކަމަށާ، ސަމަދު މަރާލާފަވާ ކަމަށާ، ގާތިލު ނުފެންނަ ވާހަކަ. އެކަމަކު، އޭގެ ފަހުން ވެސް މާލޭން ސަމަދު ފެނުނު ކަމަށް ސަމަދުގެ ރައްޓެއްސަކު ވަރަށް ޔަގީންކަމާއެކުގަ ބުނެފަވޭ. ނަވީން ވެފަ ވަނީ ވީގޮތެއް ނޭނގި ގެއްލުނު މީހަކަށް. ކޮންމެވެސް ބަޔަކު ގަސްތުގަ ނަވީން ގެއްލުވާލީ ކަމުގަވެސް ބަޔަކު ތުހުމަތުކޮށްފަ އޮތް. އަދި މަޑުމަޑުން އެކަން ބަދަލުވަމުން ގޮސް އެންމެ ފަހުން އޮތީ ސިޔާސީ ކޮށްފަ. އަލުން އާ ހަޔާތެއް ލިބުމުގެ މުނާސަބަތުގަ ޖެހިގެން އައި ދުވަހު ކުޑަ ހަފްލާއެއް ގޭގަ ބޭއްވި. ކްރިސްޓޯސް ހުރީ އުފަލުން ރޮވެން ކައިރިވެފަ. އުފާ ހިއްސާކުރަން ބައްޕަޔާ ދަރިފުޅަށް ފުރުސަތު ދީފަ ނަވީން ނުކުތީ ފެންޑާޔަށް. ފަހަތުން އެލީސިޔާވެސް އައި.